ธุ น้ำถาก น้ำท่วม น้ำนองได้แม่ได้ นะ น้ำท่วม น้ำนอง ตางกรุงเทพฯก็ดี สายตางใต้ ตางเมืองใต้ปู้นนะ มวลน้ำตางเฮาเนี่ยมันไปหย่อตางปู้นนะ ยังบ่ถึงนะ อันนี้ตางกรุงเทพฯ ปู้นเปิ้นก็ตกหนักนะ ศรัทธาเนาะ ตางกรุงเทพฯนะ ตางเมืองระยองอยู่ใต้บาดาลบ่ เปิ้นว่านะ ปื้นพญานาคพวกนั้นนะ โอ้ย เป๋นดีอินดู ปี้น้องเฮา ซ้ำไปบ่ปอเนี่ย น้ำทะเลก็หนุนขึ้นมาแถมเนี่ย ศรัทธา มันมาก้ำกั๋นนะ น้ำนองน้ำท่วมนี่นะ มันซ้ำซาก ทำหื้อเจ้าบ้านเจ้าเฮือน เกยอยู่เกยกิ๋นมาสะดวกสบาย โอ้ เปิ้นก็เขตเน่อ ศรัทธา ว่าเปิ้นว่าตั๋วเนาะ น้ำไม่ยะ เพลงเปิ้นว่าหื้อสอนคีรีอะ น้ำท่วม พร้อมกับว่าน้ำท่วมดีกว่าฝนแล้ง พี่ว่าน้ำแห้งดีกว่าน้ำท่วม มันก็ไปกุนอย่างเนาะ มันไปกุนอย่าง น้ำท่วมมันหนักล้ำไปมันก็เกิน มันหยังก็ต๋ามมันหนักกั๋นล้ำไปมันก็เกิน มันจะมอกปอดีปอดีเนี่ยเมีย ฝนปี๋นี้มันก็หังดีล้ำ ศรัทธาเอ้ย บ้านเฮาเมืองเฮาเมาะอี้ ปุโตบ้านเปิ้นเมืองเปิ้นเมืองนอกปากีสถานเขาเนี่ยนะ ก็ซ้ำรุนแรงเหลือเฮา เปิ้นก็ต๋ายกั๋นเป๋นร้อยเป๋นปันว่ะ โอ้ย เป๋นดีอินดู น้ำนี่มันมาค่ำคืนซ้ำฮ้ายนะ มันบ่แตนตั้งโตเนาะ ศรัทธาเนาะ น้ำหลากน้ำไหล ซ้ำเตอเฮาก็ไปแป๋งจับตี้มันเดินเตียว เอาไปโลบตี้เปิ้น โอ้ ตี้นี่เหมาะนะ มันฝนแล้งมาหลายปี๋เนาะ มันก็เป๋นแสนเป๋นดอนเนี่ยก่ะ เอาเข้า เอาเข้า วันละปี๋ใดเดือนใด ถ้าว่าฝนตกน้ำหนัก มันมาฮอมเดิมนะ ตางน้ำผ่านเนี่ยเนาะ มันก็มาฮอมนั้นนี่นะ เอาอยู่บุญตี้สูงหน่อยก็ยังแควนเนาะ ยังแควนตี้ว่าน้ำบ่ถึง น้ำบ่ท่วมถึง มันจะหนักมาเอี้ย ศรัทธาญาติโยม เพราะว่าน้ำนี่เป๋นความเสมอ มันท่วมหมดเนาะ เอาแล้ว ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาปอจะกึ่งชั่วโมงแล้วนี่ ตุ๊ลุงก็หยิบยกเอาพระธรรมเตสนาเนาะ แต่ว่านี่ลูกเณรเขาไปกิ๋นสลากหากไม้ ตุ๊ลุงก็ได้เฝ้าวัด เขาก็กาไปกั๋นเป๋นสายเป๋นสาย ว่าเดือน 12 ปิง มีหลายตี้หลายปี๋ปู้นนั้น เจ็ดวัดว่าเขาไปกั๋น แจกจ่ายกั๋นไปมา ออกกั๋นเป๋นสายๆ อ่ะ ปอก็เขาไปกั๋นเป๋นสายเป๋นสาย แล้วก็ตังวัดดงป่าหวายอรัญญาวาสเนี่ย เณรมันไปเตส ไปหั้นนั้นเนี่ย ไปฮับตานกิ๋นสลากเนาะ คือว่าบ่ได้ธรรมว่ะ ได้ธรรมตี้ตุ๊ลุงต้องก๋าน สหัมปะ โลกวุฒินะ โลกวุฒินะ หรือว่าโลกวุฒิ ซึ่งก็แม่ฟอง แม่จันฟองเนาะ แม่จันฟอง เปิ้นขอฟังอ่ะ แล้วตุ๊ลุงสหัมปะนะ เดี๋ยวประเดี๋ยวนี้ วัดฝายหินก็ยังมีปิ๊นตุ๊ลุงทองอยู่นะ ตุ๊ลุงเสียงตุ๊ลุงก็ยังบ่พดเตอกะหาเนาะ ถ้าบ่พดเตอนะ เปิ้นเปิดขวายเปิดหล้าไปหน่อย ตางเมืองฝางเนี่ยได้ยินเสียงตุ๊ลุงแล้ว แม่แจ่มก็ได้เช็คระบบพอแล้วนะ แล้วก็ตางเนี่ยกะ แม่จันฟอง เปิ้นก็ฟังอยู่ตางบ้าน ก็อาจจะบ่ได้ยินอยู่ในเมืองอะเนาะ ตำบลตาวังตานสารปีนะ วันนั้นก็เตสไปแล้วนะ วันนั้นเตสธรรมเปตพลี เปิ้นขอฟังสองผูก เปตพลีนี่เตสไปแล้ว ยังโลกวุฒิจะเตสบ่าเดี่ยวนี้แล้วเนาะ จะเตสบ่าเดี่ยวนี้แล้ว ศรัทธาญาติโยมนะ โลกวุฒิ เป๋นธรรมมงคลเนอะ ศรัทธาเนอะ แล้วก็ได้รับความอนุเคราะห์ขึ้น เอาไปเอามา แม่จิตรา ว่านางสาวปฐมพร อินเพลาอะ นั่น อันนี้เปิ้นก็อยู่ดงป่าหวายพอดี เปิ้นตานธรรมสองผูก ผูกหนึ่งโลกวุฒิ แถมผูกหนึ่งก็อานิสงส์ญาติคุณว่ะ ดู ก็ขอบคุณแม่ศรีเนอะ แม่ศรีเปิ้นก็จะตานธรรมไปหาป้อแก้ว แม่มอนนี่ก็หา ลุงปิง ลุงเปงอยู่เนาะ ปันถา ปันทายก็ แล้วขอบคุณแม่ศรีเนอะ แม่ศรีเปิ้นตานธรรมมา โอ้ ป๊อปปี้อ่ะ ตุ๊ลุงเอามาตากเอาย่ะ ทำนะ มันท่ามกลางฝนนะ กำว่า โอ้โห ไปกินสลากทะน้ำมนต์เนาะ ท่ามกลางฝนตก ศาลาเปิ้นกว้าง และแถมผู้หนึ่ง แม่จิตรา แม่ศรีอินพราว น้องสาว นางสาวปัทมพร อินพราวนี่เปิ้นก็ตานธรรมไปหาป้อน้อยจันนี่กันเนาะ ป้อน้อยจัน แม่หน่อ แม่หน่อแก้วนะ คำวงศานะ ลุงทาตวยนี่ ก็ขอได้รับส่วนบุญส่วนกุศลนะ สัพพะทานัง ธัมมะทานัง ชินตินะ การทำบุญ ทำเป็นนั้นชนะการทำกู้สิ่งกู้อย่าง แล้วก็มีนายอันนี้กะ นายอุทิศ นางพิกุล กิติกิจตวยเนอะ เวียงหนองหล่องกั๋นเนาะ เปิ้นก็ได้รับประสานงานจากแม่เพ็ญ ปอสมศักดิ์ แม่เพ็ญ ขาวเตี้ย ตานธรรมไปหาปอน้อยปัน แม่อุ้ยเงิน จินาอิ แล้วก็นายอเนก ชัยกวิน ตานไปหาคุณพ่อสอนชัย ชัยกวิน ตี้ได้ล่วงลับดับขันไปเนาะ ก็เดี๋ยวก็เกมน้ำหยาดไว้เนอะ แม่เพ็ญเนอะ ตุ๊ลุงจะว่าธรรมไปก่อนเนาะ ธรรมก็ยาวเหมือนกั๋นนะ แต่ตุ๊ลุงเต้นจบอะ ปอให้ปอดี พอมีสองถาเลิน ก็เดี๋ยวจะอันเอาธรรมสนิมหัวใจเนี่ย ขี้เมงหัวใจอะ มันมีหยังพ่อง มันเป๋นธรรมบรรยายเนอะ ศรัทธาเนาะ เอาอดทานถ้าฟังไป เอาละเนาะ ป้อจารย์ ป้อจารย์หนานอ้าย แพะโป่งมาอาราธนาธรรมกำ นิพพานัง เยนะกะลัง ละมัง เยนะกะสายัง ปัณฑิโต ตัง โนมะกัง อุตติสสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ จะเตศน์โมนเหมือนอันเจ้าของรายการนี่โมนอ่ะเนอะ ศรัทธาเนี่ย ฟังไปนะ ฟังไปหลับไปเนาะ นะ ธรรมโลกวุฒินะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ เสฏโฐ โลกัสสมิง สัพพะสัตตานัง หิตัง กะโร สังสารปันธนัง สิโน อะหัง วัตตามิ สัพพะทา พุทโธ อันว่าพระพุทธเจ้า เสฏโฐ ตนประเสริฐ ติโลกัสสมิง กว่าโลกทั้งสาม กะโรติ ก็กระทำ หิตัง หื้อเป็นประโยชน์นะ สัพพะสัตตานัง แก่สัตว์โลกทั้งมวล สังสารปันธนัง สิโน อันติดอยู่ในสงสาร มักว่าเป็นดังเชือกมัดไว้ ก็บ่สู่ได้เถิงนิพพาน แก่สัตว์โลกทั้งมวล เต้ามีสัพพัญญูเจ้า หากได้ม้างเสียยังเชือกมัดไว้นั้น อะหัง อันว่าข้าก็ไหว้ยังพระพุทธเจ้าตนนั้น ศิรสา ด้วยหัวแห่งข้า สัพพะทา ในกาละทุกเมื่อแล เย จานา อันว่าคนทั้งหลายฝูงใดก็ดี แม้นว่าสมณพราหมณ์ตนใดก็ดี ก็ได้เอาพระพุทธเจ้าเป็นที่จั้งที่เปิง โดยบทว่า พุทโธ เสฏโฐ นี้ ส่วนอันว่าคฤหัสถ์นักบวชฝูงใดก็หากจักได้ พ้นจากทุกข์และโทษทั้งหลาย ในปัจจุบันนะและอนาคตะอันจักมาภายหน้านั้นจะแล ธัมโม มหาโค รัตนาติ โลเก สังสารันโต ปิตะระยิระยิสะรัตนัง วาระธัมโม อันว่าพระสัทธรรมเจ้าอันได้ 84,000 ขันธ์ สวากขาโต อันว่าพระพุทธเจ้าเทศนาดีนัก มหารัตโน หากแก้ว หากเป๋นแก้วดวงยิ่ง ดวงผาเสริฐ อาจนำสัตว์โลกตังหลาย ได้ป๊นจากยังฝั่งน้ำมหาสมุทรสาครก้ำนา คือว่านิพพานเจ้าอันบ่ฮู้แก่เฒ่าและตายนั้นแล โย ปุคคโล อันว่าปุคคละผู้ใด คือว่าคฤหัสถ์และนักบวช มีเต้าพระยาเสนาอามาตย์เป๋นประธาน แม่นว่าเศรษฐีป้อก๊าก็ดี มีใจ๋ใส่ศรัทธา เอาพระสัทธรรมเจ้าเป๋นตี้จั้งตี้เปิง โดยบทว่ามหาโค รัตโน ติโลเกสังสารันโต วิวาลายัง สัพพะสัตตานา วะ อัปปะมัตตัง ปะนะนามามิ ธัมมัง อะหัง อันว่าข้า วัตตามิ ศิรสา สัพพะตา ดังนี้ไป ใจ๋ใจ๋ก็จักป๊นเสียยังกังวลอันตราย ตั้งแต่ปัจจุบันอันนี้ตา และก็อนาคตะอันจักมาภายหน้า ตราบต่อเต้าเถิงนิพพานบ่อย่าจั้นแล โส สังโฆ วิสุทโธ วรตักขิณโย สัตถินทรณินโย สัพพะมะละปะหิโน คุเณหิเน เกสัพพะสามิติปะโต อะนาสะโว ตัง ปะนะมามิ สังฆัง สังโฆ อันว่าสังฆะ พระสังฆะเจ้า ตนบริสุทธิ์ด้วยศีลสมาธิ อันเป๋นสาวกะแห่งพระพุทธเจ้า อันมีอินทรีย์หากลำงับแล้วด้วยดี หันหื้อหันผละต่อหน้า อันหื้อเป๋นบุญเป๋นกุณ เปื้อสมฤทธีด้วยเขาขอ ด้วยอายุมั่นยืนยาว ประกอบไปโดยเข้าของเงินคำ จ๊างม้าข้าคนมนตรีไฟ ไพฟ้า เหลือกว่าเต้าพญาเสนาอามาตย์ ในจุมปูนี้ ตราบต่อเต้าเหนือเถิงนิพพานแล อะหัง อันว่าข้า นะมามิ ก็ไหว้ยังสังฆัง ยังพระสังฆะเจ้า ว่าเป๋นตี้เปิ้งหาสงสัยบ่ได้ ศิรสา ด้วยหัวแห่งข้า โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สรณัง คโต อะหัง อันว่าข้าก็ถือเอายังพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า เป๋นตี้เปิ้งแก่ข้า ติรัตนัง ยังแก้วเจ้าตังสามฝูงนี้ จุ่งหื้อผู้ข้าตังหลาย ปล่อยป๊นจากทุกข์และพยากังวลอันตรายต่างๆ เตอ ส่วนอันว่าทุกข์ไร้เข็ญใจ๋ตังมวล ขอจุ่งอย่าได้มีแก่อุปาสกะอุปาสิกาตังหลาย ตั้งแต่ปัจจุบันภาวะอันนี้และตราบต่อเต้า รอดได้ละปานแด่เถิด อิตัง โลกัง อันว่าโลกนี้ มุญจิสามิ จุ่งปลดปล่อย จุ่งปล่อยป๊นจากยังสัพพะทุกข์ตังมวลหื้อแก่แห่งข้าแด่เถิด ปะลัง ภายหน้าตั้งแต่ แต่นั้นจุ่งหื้อป๊นจากยังกรรมเวรด้วยดี นั้นจุ่งหื้อมีญาติกาวงศาอันมากนัก จุ่งหื้อประกอบด้วยมิตรแก้วสหาย มีเหย้ามีเรือนอันกว้างขวาง หื้อประกอบไปด้วยเข้าของเงินคำมากนักเถิด ตัสมา เหตุดังอั้น อะหัง อันว่าข้า วัตตามิ ก็ไหว้ยังพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย ในกาละทุกเมื่อแล ยะถา อันนั้นแล มีสันใด อะหัง อันว่าข้าก็ขอยังคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย เป๋นตี้จั้งตี้เปิ้งนา แต่ตั้งแต่ภวชาติอันนี้ ตราบต่อเต้ารอดมหานิรปานนั้นแล ตะโต ถัดแต่นั้นเล่า จุ่งหื้อได้จีวิตจิตใจ๋ โดยอันคาล่ำเปิงกึ๊ดใจ๋เถิง ยังพระเจ้าและพระธรรมพระสังฆเจ้าตังหลายฝูงนี้ แม้นดังลือก็จุ่งหื้อข้า ประกอบด้วยจีวิตและก๋ำลังอันมากนักนั้นเตอ ยะถา อันนั้นแล มีสันใด ส่วนอันว่าสัตว์โลกตังหลาย คือว่าญิงจายตังมวล จะอันตวนเตียวไปมาในวัฏสงสาร อยู่ใจ๋ใจ๋ จุ่งหื้อได้มีจีวิตยืนยาวทุกภวชาติ อย่าได้ขาด อย่าได้ประมาทในธรรมตังมวลนั้นจิ่มเตอ จุ่งมีเตอ ยะถา อันนั้นแล มีสันใด หิ โดยมีแต๊แล ศิรสา อันว่าหัวแห่งข้าก็อย่าได้เจ็บ อย่าได้ปวดสักเตื้อสักตี จุ่งหื้อมี จุ่งหื้อได้อยู่ดี อย่าได้เป๋นพยาธิสักตี จุ่งจักหื้อได้ป๊นจากยังเปียธิ อันมีหัว อันในหัวนี้นั้นเตอ หัตถาปาตา แม้นว่าตี๋นและมือ จุ่งหื้อตั้งอยู่ด้วยดี อย่าได้มียังเปียธิพาสักภวชาติ ตั้งแต่ปัจจุบันนี้ตราบต่อเต้า ชาติไปหน้านั้น จุ่งหื้อได้ตรัสรู้ยังธรรม 84,000 ขันธ์ อันพระพุทธเจ้าหากเทศนานั้นแล เย จานา อันว่าคนตังหลายฝูงใด ได้ฟังธรรมกำสอนแห่งพระตถาคตะ อันจื้อว่าโลกวุฒิดวงยิ่งผาเสริฐนี้ หากจักสำริดถีด้วยเขาของเงินคำแก้วแหวนแสนสิ่ง จ๊างม้าข้าคน อันมากจะแล เต จานา อันว่าคนตังหลายฝูงนั้น ก็จักประกอบไปโดยอริยธนังเจ็ดประการ คืออริยทรัพย์เจ็ดประการ คือว่าสัทธาธนัง สัทธาธนัง สีลธนัง หิริธนัง โอตตัปปธนัง สุตตธนัง จาคะธนัง ปัญญาธนัง เอตังธนัง อันว่าเขาของฝูงนี้ และมีแก่ปุคคละผู้ใด ก็หากจักจำเริญแก่ผู้นั้นแล โย ปุคคโล อันว่าปุคคละผู้ใด คือว่าหญิงจายก็ดี อาทาลิโตติ ก็บ่เป็นคนทุกข์ไร้เข็ญใจ๋สักภวชาติ อันว่าปุคคละ อันว่าปุคคละผู้นั้นก็จักประกอบไปด้วยเข้าของอันมากนัก ก็จักมีแล โย ปุคคโล อันว่าปุคคละฝูงใดได้ฟังธรรมโลกวุฒิอันก็บ่ห่อนจักเอาตนตั๋วเขา ได้ฟังยังธรรมโลกวุฒิก็บ่ห่อนว่าจักมีอายุสั้นสักเตื้อ ก็บ่มีอายุสั้นสักภวชาติแล อันว่าคนตังหลายฝูงนั้นนะ กันว่าเกิดมาในปรโลกไปนา ก็จักตั้งอยู่ในสุขสวัสดีทุกเมื่อแล ประการหนึ่ง ประการหนึ่งนั้นตั้งแต่ตาไปนานี้เราก็จักได้เอาตนตั๋วเข้าสู่นิพพาน อันเป๋นสุขสำราญยิ่งกว่าสุขตังมวลนั้นแล โย ปุคคโล อันว่าปุคคละหญิงจาย คฤหัสถ์นักบวชก็ดี มีใจ๋ใสศรัทธา ได้แต้มได้เขียนได้เฮียนได้อ่านในธรรมดวงนี้ ด้วยอันเจื้อใสแต๊ดังอั้น อันว่าคนตังหลายฝูงนั้นนะ แม้นว่าได้ไปเกิดจั๊นฟ้าไปบน ก็จักได้เป๋นยิ่งกว่าเตวบุตรเตวดาตังหลาย มักว่าประกอบไปโดยสรีสัมปติยิ่งกว่าเตวบุตรเตวดา พญาอินทร์พญาพรหมก็มีแล กันว่าต๋ายจากเตวโลกลงมาเกิดในมนุษย์โลกเมืองคน ก็จักประกอบไปโดยสุขทุกเมื่อแล เหตุด้วยมีแต๊แล ก็จักได้เถิงยังสุขยิ่งอันประเสริฐกว่าต๊าวพญาตังหลาย อันมากนักในจุมพูทวีปก็บ่อย่าจะแลนา โย ปุคคโล หื้อปุคคละผู้นั้นจ๋ำเริญสังวาสสวาธิยาย โดยคาถาดังนี้ สัตตรัตนสัมปันโน สมิทธินามาเตจานา ดังนี้ไปใจ๋ใจ๋เต๊อะ ก็หากจักได้อยู่อายุมั่นยืนยาวในภวชาติอันนี้และภวชาติอันนา ตราบต่อเต้ารอดเนรปานบ่อย่าจะแลนา ประการนึ่ง ปุคคละผู้ใดมักใค่หื้อป๊นจากตุ๊กข์ หื้อได้เถิงสุขในจาตินี้และก็จาติหน้า หื้อจ๋ำเริญคาถาอันนี้ว่า ยะติตังสุขะโต สุขังโลเก ปัญจักขังเม ภวิสสะติ ยาจามิ สักกาเตหิ มะยะหัง อิทธาวัลลัง ดังนี้ไปใจ๋ใจ๋ อย่าได้หลงลืมเต๊อะ ก็หากจักได้ป๊นจากโจรร้ายตังมวลฝูงนั้นจะแล ก็มีโดยประการดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมโลกวุฒิอันแควบอันย่อ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป มันจบดีหลง ธรรมมันก็ยังมีอยู่เนาะ ตูก็รับลบลัดตัดตอนไปเล็กน้อย เพราะว่ามันจะมีสองทะเลินนะกะนะ ก็เดี๋ยวก็จะได้เตสน์ธรรมบรรยาย ขี้เมงหัวใจกันต่ออยู่นะ ศรัทธาก็บ่ยาวเนาะ ขอบคุณเจ้าของภาพเด้อ แม่ศรี แม่ศรี แม่จิตรา น้องนางสาวปัทมพร อินทร์เพลา บ้านดุงป่าวายเนอะ ตานธรรมสองผูก มีผูกโลกวุฒิหนึ่งผูก อานิสงส์ญาติคุณแถมผูกหนึ่งก็ก้อยเตสน์เตื้อหน้าเนอะ ญาติคุณน่ะ แม่ศรีก็จะอุทิศบุญกุศลตานธรรมไปหาปอแก้วแม่มอนนี่กันนะ ลุงเป้ง ปันกาโดย ปันทากะ ปันทาเนาะ ก็ขอได้รับส่วนบุญส่วนกุศลเนอะ แล้วแถมผูกหนึ่งก็แม่ศรีเปิ้นจะตานไปหาปอน้อย ปอน้อยจันทร์ แล้วก็แม่หน่อแก้ว วงศ์ คำวงศาด้วยเด้อ ลุงทาด้วยกะเนาะ ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกไปน่ะ เปิ้นตานธรรม โอ้ ดั่งใจ๋เนอะ ตุ๊ลุงก็ค้นหาเนี่ย หน้าปอใบ้ตึงปะหอ แม่จันฟอง เปิ้นจะตานธรรมสองผูก เปตาปลีนั่นเตดไปแล้ว ยังอานิสงส์ ยังงานเนี่ย โลกาวุฒิตาน เตดไปแล้วเนอะ เอ๊ะ มันได้ยินกา ฝายหินบ่จะได้ยินนะ เดี๋ยวเนี้ยนะ ตุ๊ลุงละลองเช็คระบบก่อนเนอะ โทรศัพท์ก็ปิดหมดนี่ ก็บ่เป็นหยังเนาะ ท่ามกลางฝนตกปอยๆ เด้อ ศรัทธา ฝนก็ตกปอยๆ ก็บ่เป็นหยัง แล้วก็กะเดียว ก็ยังมีแถมเจ้าภาพหนึ่งก็คือนายอุทิศ นางพิกุลเนอะ กิตติกิจนี่ก็ตานน้ำตานธรรม อุทิศบุญกุศลไปหาเหล่าญาติกาวงศา ผีต๋ายเก่าเนาเมินปู่ย่าตาโถตวย แล้วก็ตานไหว้ภายภาคหน้าตวยเนอะ แล้วก็ปอสมศักดิ์ แม่เพ็ญขาวเตี้ย ตานไปหาปออุ้ยน้อยปัน แม่อุ้ยเงินจีนาอิ มีนายอเนก ชัยกวิน ตานไปหาปอสอนชัย ชัยกวินตวยนะ ก็ฮับปอนนี่ก่อนเนาะ ตึงหลงตึงหลายเนาะ เอาปอนธรรมไว้ก่อนเนาะหลงเนาะ เดี๋ยวเฮาก็มาว่ากันนำกำเนาะ อย่าน้ำเนอะ แม่เพ็ญเนอะ ยะถา วาริวหา ปูรา ปาริปูเรนติ สาคารัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว อยู่ดีมีสุขนะหลงเนอะ แต่ตานน้ำตานธรรมไปตึงหลงตึงหลาย ตานน้ำตานธรรมกันไปตึงหลงตึงหลายแล้วเนาะ ฉะนั้นก็ดีแล้วเนอะ ดีแล้ว ดีแล้ว แม่ฟองเนี่ย สายบุญของแม่จันติบแสงทองอ่ะ เปิ้นอยู่ตาวังปา ตำบลท่าวังตาล อำเภอสารภีเนาะ ได้ฟังแล้วเนาะ อันนี้ฝายหินดังแล้วนะ ศรัทธา เปิ้นก็ฮู้ว่าตุ๊ลุงแตนเนาะ อาจารย์วิศวัตร เปิ้นก็อันมีตุ๊ลุงทองออกไป ตามปกตินี่ก็ท่านอาจารย์พระครูอภิวัฒนวิกรม เปิ้นจะออกก่อนนะ 3 โมงถึง 4 โมง 4 โมงถึง 6 โมงก็ท่านพระครูวรธรรมนาถนะ แล้วก็ 6 โมงถึง 7 โมงก็พระอาจารย์วรรณชัย ชยานันโท พุทธศรีคีรี อันนี้ผังรายการวันติดเนาะ แต่วันนี้ก็ตุ๊ลุงยองมาแตนเปิ้นนะ ศรัทธา ก็แตนกันไป เปิ้นอยู่ก็ฮ้อนแตนกัน เฮาอยู่ก็เปิ้นแตนเนี่ยเนาะ เปิ้นมื้อศรัทธาได้งอมได้เหงากัน ตุ๊ลุงนี่ลำจะมีงานมีการตังใด เฝ้าเสา เฝ้าสถานี ก็ได้รับมอบหมายจากอาจารย์พระครูอภิวัฒนวิกรม ตุ๊ลุงก็เข้าแตนไปเอี้ย ศรัทธาเนาะ บางเตื้อบางทีตุ๊ลุงก็ขึ้นไหนบ่ได้ไหนก็เอาโตจ่วยพ่องนี่นะ ไปว่ากันเนาะ เฮามากึ๊ดผ่อนี่นะ ศรัทธาลองกึ๊ดผ่อเหรอ ก็มานั่งนี่นะ ชั่วโมงนี่นะ ศรัทธา เฮามาอู้นะ เอาหยังมาอู้ปอน้ำเหลือตุ๊เอ้ยนะ ก็เอาธรรมเนี่ยปิ้นหมอกเนาะ เตก็เตดน้ำเตดธรรม บรรยายพ่อง ธรรมเมืองพ่อง เล่านิทานพ่อง โอ้ ให้มันดีไปมันหลอด ชั่วโมงเนี่ยหนักแล้วนะ ไอ้ 2 ชั่วโมงอะเนาะ ก็มันมีโตจ่วยหลายอย่าง เอาข่าวสารงานบุญมาพ่องเนี่ยกะ ครูบาอาจารย์ส่งไลน์มา ครูบาอาจารย์ก็ว่าประกาศงานกำเนิดนะ ก็เอามากล่าวงานให้เปิ้นพ่อง แล้วก็บอกเอิ้นเชิญชวนทำบุญนะ เป็นการส่งเสริมการทำบุญ เป็นกระบอกเสียงเนาะ ศรัทธาเนาะ เป็นกระบอกเสียงครูบาอาจารย์เนาะ กินหันตันนี่ก็ว่าไป อย่างตะวานี่ก็แล้วไปจัดหลายเนาะ เดิน 12 ปิงนี่นะ ท่ามกลางฝนตกปรอยๆ เนี่ย วัดหลวงละปูน กะสลากย้อมพี่น้องเจ้ายองหนึ่งเดียวในโลก ก็จบลงไปตั้งแต่วันที่ 4 อะนะ ถึงวันที่ 10 เนาะ ก็แล้วไปนะ เมื่อก่อนก็ประกาศข่าวสารงานบุญต่อเนาะ ในรายการตุ๊ลุงนี่ก็เอ๊ะ มันมีโตจ่วยนะ ตอนนี้ไปตุ๊ลุงก็จะได้ว่าธรรมบรรยายกันนะ สนิมหัวใจ ขี้เมงหัวใจ เป๋นจะใดก็ศรัทธาก็ฟังไปก็หลับไปก็ได้เนอะ เป๋นธรรมบรรยาย ต่อไปก็จะได้ตั้งนะโม ตั้งนะโมห้าจั้นก่อนเนอะ ฟังไปหลับไปนะลุงเนอะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อโรคยาปรมาลาภาติ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงธรรมเตสนา พรรณนาหลักสัจธรรมคำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า ซึ่งเป๋นผู้ฮู้ผู้ตื่น เป๋นโลกวิทู มาจี้แจงบรรยายหื้อบรรดาป้อออกแม่ออกศรัทธาป้อแม่ปี้น้อง สาธุชนตังหลาย ได้สดับรับฟังกั๋น เปื้อเป๋นก๋านเพิ่มพูนสติปัญญา ได้ทั้งบุญได้ทั้งกุศล จะเป๋นบุญกุศลมากน้อยเพียงใดนั้น อยู่ตี้ความศรัทธาปสาทะ ความเจื้อความเลื่อมใส และก็ตั้งใจ๋ฟังเนาะ เปื้ออนุโมทนา อนุโมทนามัยของต้านเจ้าภาพ เรียกว่าตี้ได้มีบุพเจตนาอันแน่วแน่ นอกจากจะเป๋นประโยชน์โสตถิผลแก่คนเฮาในปัจจุบันแล้ว ก็ยังขออานุภาพแห่งก๋านบุญกุศลอันนี้ แผ่ผายยายบุญไปหาผู้ตี้ล่วงลับดับขันธ์ไปสู่โลกไปหน้าตวย วันนี้ก็จะขอแสดงพระธรรมเตสนา โรคกายแล้วก็โรคใจ๋ หรือว่าอู้ธรรมกำสนิมในใจ๋นี่ เป๋นอย่างใดก็น่าฟังเนอะศรัทธาเนอะ ปอสมควรแก่กาลเวลา คนเฮาเกิดมากู้คู่กู้คนนะนะ มีความปรารถนาสูงสุด แล้วก็เป๋นบุญญาลาภอันผาเสริฐยิ่งก็คือ ขอหื้อมีอายุมั่นยืนยาวเนาะ ความตี้บ่มีโรคภัยไข้เจ็บมาเบียดเบียน มีความสุขภาพพลานามัยสมบูรณ์แข็งแรงอี้นะ เฮาก็จะหันว่าในสมัยปัจจุบันนี่ เจิญจวนกั๋นวิ่งก๋านกุศลก็ดี อันนี้ก็หาเรื่องออกก๋ำลังอี้นะเนาะ วิ่งก๋านกุศลปั่นจักรยานก้านี่ ในโอกาสต่างๆ นะ จุดประสงค์ก็คือ หื้อคนเฮามีสุขภาพพลานามัยแข็งแรงนั่นเอง อนามัยดี ทำหื้อชีวิตเฮาสดชื่นรื่นเริง ร่างกายแข็งแรง จิตใจ๋ผ่องใสเนอะ ศรัทธาเนอะ โรคกายโรคใจ๋ เปรียบเสมือนสนิมนะ ก็จะบ่หื้อมาแผ่วพานในร่างกายของเฮา หรือจะมีมาก็มึนๆ ในครั้ง ต๋ามสภาวะธรรม มีเลยก็มีเนาะ มันก็มีพ่อง ดังสุภาษิตคำพังเพยของเมืองเหนือเฮา เปิ้นว่าหื้อ เปิ้นว่าสะอาดกายเจริญวัย สะอาดใจ๋เจริญสุข สะอาดตี้อยู่ก็เจริญต๋า เนี่ย ศรัทธา แล้วก็เปิ้นก็ว่าจะอุปมาสรีระร่างกายของเฮาเนี่ยนะ เปิ้นว่าเหมือนกับรถยนต์ เหมือนกับเครื่องยนต์กลไก ก็เหมือนกับรถยนต์ มันสมองเหมือนหม้อน้ำ นี่ มันสมองเฮาเนี่ยเหมือนหม้อน้ำ เส้นประสาทนี่เหมือนน้ำมัน จิตใจ๋ก็เหมือนเครื่องยนต์กลไก โลกตี้เฮาอยู่อาศัยดิ้นรนอยู่นี่ก็เปรียบเหมือนถนน ถนนตางรถทุกชนิดตี้จะเตียวมานะ ตี้จะแล่นผ่านมาเนี่ย ถนนนี่นะ ทุกคนก็เดินผ่าน เบื้องต้นนั้นก็ต้องมีสรีระยนต์ นี่ สรีระยนต์ดีแข็งแรงก็คือตั๋วถังดี หม้อน้ำดี น้ำมันดี เครื่องยนต์ดี น้ำมันเบรกดีนะ ดีสมบูรณ์ รถยนต์ก็จะวิ่งได้รวดเร็วราบรื่นนะ จุดหมายปลายทางโดยปลอดภัยนะ จะถึงโดยปลอดภัยทั้งขาไปและขากลับ ชีวิตของคนเฮาก็ทำนองเดียวกันเนอะ เมื่อมีสุขภาพดี จิตใจแช่มชื่นเบิกบานผ่องใสแล้ว สติสัมปชัญญะ สมองว่องไว แล้วก็ชีวิตก็จะสดชื่นราบรื่น มีความสุขนะ ยั่งยืน ฉะนั้นสุขภาพกาย สุขภาพจิตใจจึงเป็นปัจจัยสำคัญ ยิ่งมีส่วนช่วยหื้ออายุยืนตวยนะ ถ้าว่าจิตใจเฮาดี ร่างกายเฮาดีต่างๆ สุขภาพจิตนี่สำคัญนะ ศรัทธาเนาะ บางคนนี่ โอ้ อยู่เป็นสุขแต๊ๆ เฮือนหลังแก่โลง แต่ใจมันบ่สุขนี่นะ ใจมันฮ้อนเหมือนหม้อนรกเหมือนกันเนอะ เฮือนโลงโกงในจะเอี้ยเนาะ แต่บางคนเปิ้นอยู่ตูบติดดินนี่ โอ้ หากินเจ๊าค่ำเจ๊าค่ำ เปิ้นมีความสุข เอ้ย มันเหมือนกัน ตามหลักพระพุทธศาสนาต้านกล่าวไว้ว่า เหตุที่จะหื้ออายุยืนนั้นมีอยู่ห้าอย่างเด้อ โอ้ ฟังไว้นะโลงเด้อ เหตุที่หื้ออายุยืนมีห้าอย่าง คือหนึ่ง บุญ บุญมาก่อนฮะ สอง กุศล นี่ สาม อาหาร ดูอาหารนะเป็นที่สามน่ะ สี่ จิต ห้า ดินฟ้าอากาศ ดู โอ้ มีห้าอย่างนะโลง คนเฮานี่เกิดมานี่บ่แคล้วคลาดจากความแก่ ความเจ็บ ความตาย นี่ อันนี้อันปิ้นแน่แต๊เนอะ ก็อันมันก็เกิดมาตอนใดก็ตายตอนอันเนี่ยก็ศรัทธาเนาะ แต่ผู้ใดฮู้ฮักษากาย วาจา และก็จิตใจ หื้อสะอาดผ่องใส บ่ขุ่นโม บ่ขุ่นข้องหมองโมเศร้าหมอง โรคภัยไข้เจ็บก็จะมีน้อยเนาะ เพราะว่าหยัง มันมีปุ๋ยบำรุงดีอะ นี่ ปุ๋ยบำรุงดีคือหยัง เนี่ย ความเหี่ยวเฉา ความเหี่ยวเฉาร่วงโรยก็จะชะลอลงเนอะ เสื่อมไปทีละน้อย ทีละน้อยตามกาลเวลา การฮักษาสุขภาพอนามัยนะ พึงระวังเรื่องกิน โอ้ เรื่องกินขึ้นมาก่อนนั่นแล้ว อาหารการกินนี่ ศรัทธาญาติโยมทั้งหลาย มันปิ้นจะได้อาหารการกินนี่ ก็เวลาว่าเดี๋ยวนี้เอากินน่ะ ปุตตนเตก็สะสมสารพิษเหมือนกันเนอะ ผักไม้ไส้เครือนี่นะ ไปประมาทนะ ศรัทธา โตกเอาเซาะซื้อที่มันมีฮูให้หน่อยนะเนอะ อันมันงามลงไป สารพิษมันอาจจะตกค้างยามก่อนจะมีด้วยความดันเบาหวานไขมันหยังต่างๆ เดี๋ยวนี้มันมีสะปะพร้อมหยัง ด้วยอันวัฒนธรรมการกินเนี่ยนะ อาหารนี่เป็นเรื่องใหญ่เนอะ เนาะ แล้วก็ของเสพติดมึนเมาต่างๆ บริโภคอาหารธรรมชาตินะ ธรรมชาติธรรมดานะ บ่มักน้อย เปิ้นว่าบ่นักบ่น้อยเกินไป มัชฌิมปฏิปทา กินหมอกปอประทังชีวิตอยู่ได้ เรียกว่ากินปอสมควรน่ะ สำคัญนะ ข้อสำคัญ ฮักษาสุขภาพใจหื้อสบายสบาย บ่วิตกกังวลเกินไป หรือว่าบ่เคร่งเครียดเกินไป สลัดความทุกข์ออกจากจิตออกจากใจเป็นบางเวลาเนอะหลวงเด้อ จะไปกึ๊ดหนักปาลูกเข้าโต อันเปรียบเสมือนสนิมเกาะกินใจ หื้อเฮาเนี่ยผุก่อนไปนะ สนิมเนี่ยขี้เม่งนะ ครับ ภาษาเมืองเขานะว่าขี้เม่ง มันเกาะกินใจหื้อเฮาผุก่อนไปนะ ตังนอกกายคนเฮานะ วันหนึ่งต้องบริหารเคลื่อนไหวในอิริยาบถสี่ คือนั่ง นอน ยืน เดิน เปิ้นว่านะ แล้วก็กิน ดื่มกิน แล้วก็การพักผ่อน การนอนหลับ เปื้อหื้อธาตุสี่ มีดิน น้ำ ไฟ ลมนี่เป็นปกติ บ่ชำรุดทรุดโทรมนะ คลำคลาเร็วเกินไป เว้นของเสพติดที่เป็นพิษเป็นภัยต่อร่างกายนะ ต้านวางหลักไว้เรื่องบริโภคนะ การบริโภคอาหารไว้เจ็ดข้อแถมแล้ว หลวงเอ้ย จังลำเลยเนี่ย ก๋านบริโภคอาหารเนี่ยนะ เปิ้นวางไว้เจ็ดข้อ คือนึ่ง ฮู้จักประมาณในก๋านกิ๋นนะ โภชเนมัตตัญญุตา บริโภคอาหารแต่พอควร บ่นักบ่น้อย ตี้มักได้ยิน ตี้เปิ้นอู้กั๋นเสมอว่า กิ๋นเปื้ออยู่ บ่ใจ้อยู่เปื้อกิ๋น มันจะมีกำนี่นะเนาะ แล้วก็กำพังเพยของเมืองเหนือเฮาเปิ้นว่าหื้อ เปิ้นว่ากิ๋นหื้อปอต๊อง ย่องหื้อปอโต นี่ คนอายุสั้นเพราะหยัง นะ คนเฮาเนี่ยนะ อายุสั้นเพราะกิ๋นเกิน กิ๋นเกิน กิ๋นจุนะ กิ๋นนักล้ำไปนะ อย่างปู่พราหมณ์มันต๊องแตกดูเนาะ เปิ้นว่าอ้วนชุไขมันนัก เปิ้นว่าต๋ายเร็วก็มีน้อย เนี่ย คนโบราณเนาะ ต้านเตื๋อนไว้ว่า ปาก ลิ้น ฟัน เปิ้นว่าประดุจนึ่งเป๋นอย่างใค่กับจอบ จอบก็คือขอบบกนี่นะ เสียมขุดหลุมฝังศพตั๋วเองว่ะ เสียมนี่นะ ขุดหลุมฝังศพตั๋วเอง ก็เหมือนพราหมณ์จู้จกหั้น ถ้าบ่ระมัดระวัง ต้านจึงสอนไว้ว่า กิ๋นข้าวหื้อไว้ต๋าน้ำ กิ๋นข้าวหื้อไว้ต๋าน้ำ แล้วก็สอง หื้อฮู้จักประมาณในก๋านพักผ่อนนอนหลับนะ ในก๋านพักผ่อนนอนหลับ เพราะว่าร่างก๋ายของคนเฮานี่มันเหมือนกับเครื่องจักรเครื่องยนต์ เวลาธรรมชาติเปิ้นจัดตารางไว้ก็คือ หื้อมีมืดมีค่ำ มีก๋างคืนก๋างวัน คือค่ำมืดมาก็พักผ่อนนอนหลับอะนะ ก๋างคืนเปิ้นหื้อนอนหลับโล เปื้อถนอมแฮงไว้ทำงานในวันต่อไป แต่ว่าตื่นเจ๊ามาเนี่ย อากาศมันแจ่มใสนะ จิตใจ๋ก็สดชื่นเบิกบานนะลุงเน่อ ก๋านนอนหลับสนิทนะ เปิ้นว่าหลับลุ่มดีนะ โอ้ย คือเฮาหลับดีเหาะ หลับลุ่มดีเนี่ย หลับโหลดเลยอะนะ มันจะโหลดไปนะ มันจะคือโหลดเดียวเถิงเจ๊านะ หลับนอนสนิท หลับสนิท พักผ่อน กึ๊ดว่าเป๋นยาอายุวัฒนะมงคล อายุวัฒนะได้อย่างดีนะ ก๋านนอนหลับนี่นะลุง แต่บางคนต้องปึงยานะ นอนบ่หลับเนี่ย เนาะ คันมียานอนบ่หลับเนี่ย ข้อตี้สาม ฮักษาธาตุ ฮักษาธาตุตังสี่หื้อสมบูรณ์ เพราะดิน น้ำ ไฟ ลม ธาตุสี่นี่นะ เป๋นปัจจัยสำคัญจ้วยประคับประคองชีวิต หื้อคงอยู่ได้สบายสบาย หมั่นดูแลฮักษานะ หมั่นดูแลฮักษา ไปหาหมอบ่อยๆ พ่อง เวลาเมื่อเฮาผิดปกตินี่นะ ไปผ่อหาหมอ ไปหาหมอเนาะ ก๋านไปหาหมอเตื้อนึ่งได้โรคนึ่ง ไปตำเตื้อก็ได้โรค ข้อตี้สี่ลุง ข้อตี้สี่นี่เปิ้นว่าฮักษาอิริยาบถ ยืน เดิน นั่ง นอน หื้อสม่ำเสมอว่ะ เนี่ย เปื้อหื้ออวัยวะตี้มันเฉื่อยชาเจ็บปวด ทำหื้อกระฉับกระเฉงขึ้นมา ก๋านเดินเป๋นก๋านฮักษาอนามัยเป๋นอย่างดี โอ้ ก๋านเดินนี่นะ แต๊นะ ศรัทธาเนาะ ก๋านเดินก๋านเตียวนะ อย่างอาจ๋ารย์มหาสมชาติ ชาตปัญโญนี่นะ เปิ้นเตียวตางปู๊นดู เดี๋ยวนี้ออกเมืองฝางไปแล้วเนาะ เนาะ แม่ศรีจุ่ม แม่ศรีโนนเขาว่าเปิ้นมาเถิงไหนแล้ว ตุ๊ลุงก่อนนั้นเนาะ ตุ๊ลุงก็บ่ฮู้นะ อี่แม่เขาจะเกิดอยู่หนตางนี่นี่ เนี่ย เปิ้นจะมานอนป่าเฮ้ว ป่าเฮ้วไหน ก็ป่าเฮ้วตี้อี่แม่เขาเอาไปขว้าง เปิ้นอู้มาเจ้านะ ก็หื้อลูกหื้อหลานมาผ่อเนาะ แม่ศรีโนนศรีจุ่ม ปี้น้องแม่อายบ่ ก็จะเตียวไปเถิงไหนก็ถ้าฟังเนาะ ศรัทธาเนาะ ต้านมหาสมชาติ อันนี้เปิ้นนักเดินแข้งทอง เพราะว่าเตียวนี่เป๋นปันๆ กิโลนะ ข้อตี้ห้า ฮักษาความสรีระร่างก๋ายเนาะ ฮักษาสะอาดนะ ร่างก๋ายเฮาต้องมีความสะอาด เสื้อผ้าอาภรณ์ ตี้นอนหมอนมุ้ง โม่งกระต่าย บ่ใจ้ ตี้นอนหมอนมุ้ง บ้านเฮือนตี้อยู่ตี้อาศัย หื้อสะอาด ตลอดเถิงเครื่องอุปโภคบริโภค ดังกำตี้ว่า สะอาดกายเจริญวัย สะอาดใจเจริญสุข นี่ ข้อตี้หกแล้วลุง ข้อตี้หกนี่เปิ้นว่าเว้นของแสลงอันเกิดโตษนี่มีหยัง เปรี้ยวนี่ เปรี้ยวนี่หยัง ปิ้นหยัง ส้มก้าเนาะ เปรี้ยวจัดนี่นะ ส้มจัดนี่ เค็มจัด จิ้มนะกะ จิ้มจัด เผ็ดฮ้อนนี่ เผ็ดฮ้อน แล้วก็ของเสพติด มึนเมา เหล้า ฝิ่น ไอ้อือ ไอ้เวิงเนาะ เหล้า ฝิ่น เฮโรอีน ทำหื้อประสาทสมองเลอะเลือนเสื่อมโทรมไปอี้หว่า เนี่ย ผู้หวังความสุขในชีวิตพึงงดเว้นเนอะ เนี่ย ยั้งให้เนอะ ถ้ายั้งได้ก็ยั้งเอเนาะ บางคนนี่นะ ศรัทธาญาติโยม ปิ้นดีอินดู ยั้งโมลีมาได้ปี๋ปาย กลับมาดูดทำเมียเนาะ โอ้ ก็ย้ำคือย้ำมือฮอดยั้งบ่เนาะ โอ้ ตุ๊ลุงเนี่ย เมื่อก่อนนี่บ่เบาตกเบาแตนเนอะ สมัยเป๋นคนนะ ก็เดี๋ยวนี้ก็เป๋นคนนะ มันจะตาย ก่อนๆ นี่เป๋นคนฆราวาสอะเนาะ โมลีชีโยก้านี่อะไรเนาะ เดี๋ยวนี้โตตามมาเป๋นตุ๊นี่นะ เมื่อก่อนนี่ตุ๊ลุงหายใจ๋เนี่ยตึงลิ้นอกอะเนี่ย มันนึงก็วับก็วับเนี่ย หายใจ๋มันตึงต๊องประมาณน่ะ ยั้งโมลีขึ้นดีมา ลองเอาลองนั้น ลองยั้งเอาเด้อนะ ข้อตี้เจ็ด ข้อตี้เจ็ดเนอะ กิ๋น ดื่ม นุ่ง ห่ม เนี่ย ใจ๊สอยหื้อสมดุลกั๋น เรียกว่าเสพของสบายสบาย เนี่ย หื้อเกิดความปอดีต๋ามกาลสมัยเนอะ ตี้อยู่ตี้อาศัยอาคารบ้านเฮือนเหมาะสมกับถิ่นฐานประเทศ ทั้งหมดตี้กล่าวมาเนี่ยนะ ตึงหมดตี้กล่าวมาเนี่ย เป๋นเพียงสะอาดภายนอกนี่ หรือว่าดีนอก ดีแต่ตังนอกเนาะ ฉะนั้นจะต้องดีแล้วก็สะอาดในร่างกาย ทั้งร่างกายแล้วก็จิตใจ๋โตย มิฉะนั้นนี่ จะเข้าทำนองตี้ว่า นอกพริ้งในโพรง งามนอกไม่งามใน เนี่ย คนเฮานั้น สิ่งสำคัญตี้สุดคือจิตใจ๋นะหลวงเนาะ จิตใจ๋นะ ในสมัยปัจจุบันจะหันได้ว่าคนเฮานี่ป่วยโรค ป่วยเป๋นโรคใจ๋กั๋นนี่จ๋ำนวนมากนักนะศรัทธานะ บางคนเป๋นประสาทก้า กิ๋นยาระงับประสาทก้า พร้อมหยังกึ๊ดหนักเนาะ แต่มันมีอิทธิฤทธิร้ายแรงนะ อันป่วยโรคใจ๋นี่นะศรัทธา โรคก๋ายนี่ยังเพียงเต้าใด โรคใจ๋นี่มีอิทธิฤทธิร้ายแรงกว่าโรคก๋ายหลายร้อยเต้านะ แต่ว่าคนเฮาก็บ่ใค่ว่าอัน บ่ใค่เฉลียวใจ๋อะกับโรคใจ๋ กับโรคใจ๋กั๋นสักเต้าใด มัวไปกังวลเรื่องก๋ายเสียส่วนมากนี่ ตางพระพุทธศาสนา พระพุทธเจ้าเปิ้นได้สอนไว้หนึ่ง นะ ข้อหนึ่งว่า สัจจิตตะปริโยธปันนัง เปิ้นแปลว่า ก๋านทำจิตใจ๋หื้อผ่องใสนะ คือปราศจากอารมณ์ขุ่นข้องหมองมัว เหมือนอารมณ์เสีย เมื่ออารมณ์เสียบ่มาเบียดเบียน คืออารมณ์บ่จ้อยเฮา มีมาเบียดเบียนเฮาไอ้นะ สุขภาพจิตก็จะเป๋นตี้อิ่มเอิบ มีก๋ำลังกาย ก๋ำลังความคิด ก๋ำลังใจ๋สมบูรณ์ นี่ วิธีตางฮักษาสุขภาพอนามัยตางใจ๋ของพระพุทธเจ้านะ เปิ้นก็บอกว่าหื้อมีอายุยืนนั้นก็คือ หนึ่ง ชำระจิตใจ๋หื้อบริสุทธิ์ สอง บ่ผูกโกรธเนี่ย คือบ่โขดบ่เกลียดอะนะ สาม หื้อมีเมตต๋า บ่พยาบาทปองร้ายจองเวรใผ สี่ บ่คิดถึงสิ่งล่วงแล้วไป มันแล้วก็แล้วไปนะ เอ้ย มันแก้ไขบ่ได้แล้ว ปล่อยมันแล้วไปเฮ เอี้ยเนาะ ห้า จะไปเพ้อฝันในสิ่งตี้ยังบ่ถึงเตอเนี่ย เปิ้นถึงว่าเนาะ พวกนี้เป๋นอนาคตะ มันบ่เตอ แล้วก็อตีตัง อดีตเนี่ยมันผ่านไปแล้ว แก้ไขบ่ได้ เอาปัจจุบันนะ ปัจจุบันไปก่อน เอาวันนี้ไปก่อน นี่นะ ต่อไปข้อตี้หกนะ จงกึ๊ดในสิ่งตี้ทำในปัจจุบันเท่า เนี่ย นี่ต่ออัน คือเอาปัจจุบันน่ะนะ โรคใจ๋นะลุงเนาะ โรคใจ๋หรือสนิมในใจ๋ ตั๋วฉกาจตี้ระบาดอยู่นะ ในหมู่ปุถุชนคนเฮานั้นมีอยู่สามแถมแล้วลุง โอ้ย มันมีสามหยังพ่องนะ เลขสามมาดึมหายหอ ตั๋วตี้ฆ่าคนมานักต่อนักนี่นะ นี่ ตั๋วตี้ฆ่าคนมานักต่อนัก หื้อสังคมเร่าร้อน พินาศบันไลนะ ฉิบหายล่มจม ระทมทุกข์ประหัตประหาร โอ้ กั๋นนับบ่ถ้วน แทบจะทุกวันนาที เวลานาที นั่นก็คือสนิมตั๋วสำคัญ หนึ่ง เอาแล้ว หนึ่งแล้ว โรคนะ โรคอยากนะ โรค คือโรคอยาก หรือว่าโลภะ ความละโมบโลภมากเนี่ย แล้ว โอ้ย ไผก็ใค่ได้มาเนาะ ความโลภก็อยากได้ของเขา ลักษณะตี้ว่า อาก๋านอยากได้เนี่ยก็คืออยากมี อยากเป๋น อยากทุกสิ่งทุกอย่างนะ ล้วนแล้วแต่ว่าเกินขอบเขตนะ บ่มีกำว่าปอ นี่ มันมีกำว่าปอ ยิ่งว่าได้แล้วก็ยิ่งหิวกระหายเนาะ ยิ่งได้แล้วก็ยิ่งหิวกระหาย ก็คือหมายความว่าแทนตี้จะ โอ้ สมอยากแล้วก็จะสุขสบาย กลับนำความเดือดร้อนมาสู่ตนเองแถมเมาะ ยิ่งได้ยิ่งอัน ยิ่งมีนะ ยิ่งได้ยิ่งมี ก็ยิ่งหันแก่ตั๋วไปว่า เออ นั่น ยิ่งหันแก่ตั๋วแถม ถ้าบ่ได้ก็เป๋นตุ๊กข์ใจ๋ กุ้มใจ๋ เสียใจ๋นะ ถึงกับตรอมใจ๋ต๋าย เสียผู้เสียคนไปก็มี ศรัทธาญาติโยมตังหลายเอ๋ย นะ เนี่ย สนิมในใจ๋นะ วิตกจริตไปก็มีเนอะ นะ นอกจากนั้นยังไปเบียดเบียนคนอื่นแถม เบียดเบียนคือมันไปรังแกคนอื่นแถมอะนะ ถึงกับฆ่า คือว่าลบลาฆ่าฟันหื้อล้มหายต๋ายจากกั๋นไปก็มีนะ เนี่ย ความผูกความโกรธนี่นะ สนิมในใจ๋เนี่ยลุงเอ้ย เพราะหยัง เพราะความว่า เพราะความอยากหื้อ อยากเป๋นนาย ทำหื้อใจ๋มืดบอด นี่นะ ทำหื้อใจ๋เฮามืดบอด ละเมิดต่อกฎหมายและก็ศีลธรรม พึงแก้โดยธรรมโอสถ นั่นก็คือสันโดษเนอะ นะ สันโดษนี่ หื้อไปครอบงำ สันโดษนี่ดีนะ ศรัทธาเนาะ ยินดีในสิ่งที่เฮามี หมายความว่ามีเต้าใดก็ปอใจ๋อะ อี้นะ หามาโดยตางตี้ชอบ บ่ละเมิดสิทธิของคนอื่น ถ้าปล่อยหื้อเป๋นทาสของความอยาก อาก๋านของจิตใจ๋ก็จะวิปริต แปลว่าจะวิปริต หันผิด หันผิดเป๋นถูก เช่น มหิจจอัตตา คือแปลว่า เกิดความมักมาก มีนิสัยกอบโกยหันแก่ได้ของตั๋วเองเป๋นใหญ่ นี่ เปิ้นว่าพึงใจ๊ธรรมะมัตตัญญุตา ความฮู้จักพอดี ปาปิจฉา แปลว่าอยากได้ทางลัดทางเสื่อม นี่ อยากได้ทางลัดทางเสื่อม บ่อยากจะลงทุนลงแฮง อยากมีเงินแต่ก็ขี้คร้านทำงาน อยากมีเงินแต่ก็หื้อขี้คร้านทำงาน อยากดี แต่กลับประพฤติชั่ว เนี่ย พึงแก้โดยธรรมโอสถ กุศลฉันทะ นะ ก็คือความพอใจ ความพอใจ และก็ทำความดี มายา เจ้าเล่ห์ เจ้ากล เปิ้นว่าปิดบังซ่อนเร้น ไร้ศีลไร้สัตย์ ไว้ใจ๋อยาก นะ พึงแก้ไขโดยธรรมโอสถในข้อสัจจะเนอะ สัจจะคือความจริงใจ ปู๋จาความจริง ละเภยยะ ละภัยยะ เป๋นคนประเภทขี้โม้โอ้อวด นี่ ตั๋วบ่มีดีแต่อยากอวดดี เป๋นปุ๋มด้อยอยากอวดปุ๋มเด่น เนี่ย ตั๋วเป๋นปุ๋มด้อยอยากอวดจะเป๋นปุ๋มเด่น บ่มีความฮู้ แสดงภูมิอวดฮู้มา เนี่ย อยากหื้อคนอื่นยกย่องตั๋วเอง เป๋นประเภทระฆังตี้บ่มีไผตี๋อะ มันดังคนเดียวอะนะ กองนันตะเปรีนะ เปิ้นว่ากองคืดกองจา ไผบ่ตีดังคนเดียวเองนะ ทำนองที่ว่าจนอวดโก้นะ คนโง่อวดฉลาดนะ คนจนอวดโก้ คนโง่อวดฉลาด ต้องเยียวยาโดยธรรมะข้ออัตตัญญุตา แน่ อัตตัญญุตาคือสำนึกพื้นภูมิตัวเองนะ ภาวะฐานะของตน เจื้อโรคหรือว่าสนิมใจ๋ ตั๋วตี้สองนะ ก็คือข้อสองนี่ก็ความเนี่ย ความเกลียดชัง นี่ ความเกลียดชังหรือโทสะ ฮ้อนนะ ฮ้อนเหมือนไฟ มีกับผู้ใดย่อมเผาผลาญจิตใจ๋บุคคลนั้น หื้อเร่าร้อนทุกคืนทุกวันเนอะ คือมันเหมือนไฟอะ โทสะเนี่ย โทสัคคิ ไฟดู มันเผาหั้นน่ะ คนใดได้โมโหหนักนี่นะ โขดง่ายเนี่ย เปิ้นว่าเฒ่าเว้ยนะ อย่างตุ๊ลุงเนี่ยกะ ขอนี่เฒ่าเว้ย ถ้าบ่มีขันติ ขันติธรรมคอยดับไฟ ดับไว้แล้ว ก็จะหลุดอายขึ้นในใจ๋นะ เป๋นคนโหดเหี้ยมอำมหิตดุร้ายคล้ายกับยักษ์กับมารเนอะ ข่มขู่ดุด่าใจ๊อาวุธ เข้าตี๋ลั่นฟันแตงกั๋นอย่างนี้นะ ถ้าปล่อยหื้อมันปิ๊นไปครอบงำจิตใจ๋เฮาอยู่ เหมือนมันก็จะกัดกร่อนนิสัย กัดกร่อนนิสัยใจ๋คออันดีงามของเฮาจ๋นหมดไป นี่ ละอายเน่อ โทสะนั่นนะ จะไปขี้หิน จะไปใจ๋หินใจ๋ป๊อด ดุจสนิมมันกัด มันขบเหล็กอะ สนิมขี้เม่งมันขบเหล็ก แหลกละเอียดไปฉะนั้น นี่ ยังมีบริวารติดอีกนักนะ ยังมีบริวารตี้มันติดมาต๋ามนั่นก็คือ เช่น โกธะนี่ โกธะนี่ก็เป๋นบริวารนะ ความโกรธยุหื้อฉุนเฉียวเกรี้ยวกราดนะ พานหาเริงเงินขุน เครื่องขุน มุทะลุดุดัน ไผว่าหยังก็บ่ฟัง บ่ดึงฟัง ฮ้อนฟังฮ้ายไผอะนะ ไร้เหตุไร้ผล ไร้ความไตร่ตรอง มักเป๋นคนอ่อนแอขี้ขลาดก็มีนะ หวาดโก๋ หวาดโก๋ก๋ำลังใจ๋ บ่เข้มแข็งปอ จึงโกรธง่าย จึงโกรธง่ายนะ ความคิดก่อกรรมทำลายมีหนักขึ้น นี่ ก๋านทำ ก๋านอู้ ก๋านคิดต่างๆ นี่ขาดปฏิภาณไหวพริบเน่อ เพราะหยัง เพราะจะถูกสนิมโกรธทำลายหมดสิ้น นี่ เปิ้นว่าอุปนาหะ ความผูกโกรธ กึ๊ดแต่จะหาโอกาสพยายามจะมาพยาบาทปองร้ายจองเวรเปิ้นอยู่ร่ำไปนะ พึงแก้ไขโดยธรรมโอสถ แผ่เมตตาพรหมวิหารธรรมเน่อ แผ่เมตตาพรหมวิหาร หื้อฮู้จักนะ หื้อฮู้จักฮักสงสาร ยินดีปอใจ๋ในลาภผลของตั๋วเอง เกียรติยศจื่อเสียงของคนอื่น แตนตี้เฮาจะโกรธจะอิจฉาริษยาเขา ฝึกหัดใจ๋เมตตา แผ่เมตตา หื้อเปิ้นร่วมเกิด ร่วมแก่ ร่วมเจ็บ ร่วมต๋าย หื้อเขาได้ฮับความสุขหื้อพ่องตอ ไปคอยไปโยมเปิ้นอย่าหื้อเนาะ หื้อพลอยยินดีกับเปิ้นมุทิตา เอ้ มีความสุข อ๋อ ยินดีตวยเน่อ ยินดีตวยเน่อนะ โจก เปิ้นว่าโลกเกลียดชัง โลกชังรังเกียจ สนิมในใจ๋ก็จะเหือดหายไปเน่อ ถ้าเฮามุทิตาจิตนี่นะ แล้วก็โมหะความหลงเนาะ มันจะมีลักษณะคลุมเครือ เจือง่ายไร้เหตุผลว่ะนะ ตัดสินใจ๋หยังก็มันจะผิดพลาดไปหมดเน่อ เป๋นคุณหรือเป๋นโตษ ตางเสื่อมหรือตางเจริญบ่ฮู้แน่ หลงตั๋วเอง หลงโกรธนะ หลงโลภ หลงโกรธ แล้วก็หลงหลง จ๋นชนิดตี้ว่ามึนเมา นักเข้านักเข้าก็ลืมตั๋วเก่า เป๋นปัจจัยหื้อลืมป้อลืมแม่ ลืมญาติปี้น้องหมดอะ นี่ ลืมผัว ลืมเมีย ลืมลูก ลืมเต้า ตลอดเถิง เปิ้นว่าผู้ที่มีพระคุณคือครูบาอาจารย์ อันนี้อันตรายอย่างยิ่งเนอะ ที่ลืมชาติ ลืมศาสนานี่นะ ลืมทุกสิ่งทุกอย่างนะ ดังกำที่ว่า หลงโลกมันจังลืมตาย หลงกายมันจังลืมแก่ หลงผัวหลงเมียจังลืมปอลืมแม่ หลงเข้าของสมบัติลืมศาสนาว่ะ กำสอนข่าวจ้อยบ้านเฮาเปิ้นว่า หลงเหยหลง หลงเข้าป่าไม้ หลงได้อยู่ 20 วัน ยังฮู้ปิ๊ก ยังฮู้ปอกปิ๊กกลับคืน กลับหน้าคืนหลัง หลงใจ๋หลงกำ กลับคืนอยากใบ้ นี่ ก็มันหลงจิตหลงใจ๋นะ กลับคืนอยากใบ้ แก้ด้วยธรรมะหยัง โดยสติสัมปชัญญะเนอะ พิจารณา หาเหตุหาผลโดยปัญญา ฮู้แจ้งหันจริง หมั่นคิด หมั่นท่อง หมั่นถามเปิ้น หมั่นสังเกต มาหนักแน่น อยู่ในเหตุผล เนี่ย อย่าไปหูเบา เจอเปิ้นง่าย งมงาย ล้ำไป เนี่ย การเฮาเจออย่างอี้ก็ โรคอันนี้ก็จะหายไปเนอะ ก็โดยอานุภาพเนาะ โดยอานุภาพบุญกุศล ตี้ป้อออกแม่ออกศรัทธาตังหลาย ฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือน ได้บำเพ็ญบุญมาในวันนี้เนาะ ก็ขอคุณแก้วตังสามประก๋าน รวมถึง รวมกั๋นเป๋นบุญญาฤทธิ์ประสิทธิ์ประสาทนะ หื้อท่านตังหลายทั้งหมดนะ หมดโศก หมดโรค หมดภัย เจริญด้วยอายุ วรรณะ สุขะ พละ ทุกทิวาราตรีกาล ดังตี้ตุ๊ลุงแสดงธรรมมาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้เนอะ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ธรรมไขยาวไปหน่อยแต่ ก็บ่เป๋นหยังเนาะ เป๋นธรรมบรรยายสองถ้าเลิ่นสองผูกเนี่ย ชัยวัฒน์จัดให้ ก็ยังจะมีข่าวสารงานบุญครูบาอาจารย์ด้วยเนาะ เฮ้ย วันนี้ทำได้เล่านิทานนะศรัทธา ธรรมมันกินเวลาเปิ้นไปเด้ ว่าเขาจะเปิดสายทำดู ว่าก็เปิดสายมันปอหลาย ขอบคุณเนอะศรัทธาตี้เปิ้นได้ฟังกั๋นนะ โอกาสต่อไปนี่ตุ๊ลุงจะได้ประกาศข่าวสารงานบุญให้ครูบาอาจารย์ก่อนเนอะ เอาตุลาก่อนเนาะ เอาเดือนตุลา ก็ในวันตี้ 6 ตุลาเนอะ เปิ้นจะมีงานทำบุญสืบชะตาอายุวัฒนมงคล ตุ๊ปีท่านพระครูปลัดณัฐพงษ์ ทิตวุฒศิริเนอะ เจ้าอาวาสวัดดอนจันทน์เนอะ วัดดอนจันทน์ วัดบ้านเกิดของอาจารย์พระครูอภิวัฒนวิกรมนะ ในวันตี้ 6 ตุลาเนอะ สืบชะตา ใผจะไปร่วมตวยก็ไปศรัทธาเนาะ แล้วก็ในวันตี้ 29 ตุลานะ ก็วัดป่าปี้ วงเล็บพระเจ้าอมลิ้นนะ หมู่ 4 ตำบลสบแม่ข่า อำเภอหางดง เปิ้นจะตานตอดกฐิน ตอดกฐิน ซึ่งก็เปิ้นจะบูรณะปฏิสังขรณ์ซ่อมแซมโฮงเนอะ โฮงหลังเก่ามันโผะ มันโปก มันกิน มันเป๋นโฮงไม้เนาะ เป๋นโฮงไม้นะ ก็สกาย 002 ฝากประกาศมาเนาะ วันตี้ 21 กันยาเนี่ย ปลายเดือนเนี่ยนะ เปิ้นจะมีตานข้าวสลากภัตตาหารตี้วัดมงคลวารี ตำบลโขงเป๊า อำเภอจอมตอง ฟังซอตลอดวัน จูขี้เมี่ยงกับทวัดเมืองเถินเนอะ ตี้วัดมงคลวารี 21 กันยาเนอะ ครูบาบุญกำ งานต่อไปศรัทธาญาติโยมนะ ก็วัดศาลานี่เปิ้นก็จะมีงานทุกวันตี้ 23 เด้อ ของเดือนนะ โดยเมตตาธรรมหลวงป้อพระครูโชติสุวรรณสอน และพร้อมด้วยคณะศรัทธาเปิ้นจะตานทำบุญทักษิณานุปทานอุทิศถวายให้กับครูบาเจ้าอินตากตปุญโญเนอะ หลวงปู่ท่านพระครูพิพิธปุญญาภิรักษ์ กลางค่ำกลางคืนก็ไปฟังเทศน์ฟังธรรมกันนะ แล้วก็ไปสวดฟังสวดอภิธรรม พระอภิธรรมกันเนอะ ตี้วัดศาลานะ แล้วก็วันตี้ 3 ตุลาเนอะ กูเตือว่ากันยา วันที่ 3 ตุลานี่ก็ก่อนออกวสาศีลหนึ่งนะ ก็ขอเจิญศรัทธาญาติโยมตังหลายเนาะ ซึ่งเป๋นวันจันทร์ เป๋นวันศีลตวย ก็ตังคณะสงฆ์อำเภอดอยหล่อเฮานี่นะ ทุกวัดทุกอาราม เปิ้นจะมารวมกันในการโครงการธรรมสัญจรระดับอำเภอนะ จัดขึ้นที่วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อเฮาเนี่ยนะ มีแจกของรางวัลมากมาย รถถีบปิ้นตุ่นเด้อ ในวันที่ 3 ตุลาเนี่ย ฟังพระธรรมเทศนาจากพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน วัดพระธาตุหริภุญชัย จะได้เป็นองค์แสดงธรรมเด้อ ก็มาฟังเทศน์ฟังธรรมกัน 3 ตุลาเนอะโยมเนอะ แล้วก็ 30 ตุลานี่ก็ข่าวดีจากวัดม่อนฤๅษี เปิ้นจะมีมหาทานของกฐินนะ 200 วัดเนอะ ศรัทธา ที่วัดม่อนฤๅษี อำเภอดอยหล่อของเฮา โดยมหารัตนอุบาสก ท่านนายก อบจ. นายกองค์การบริหารส่วนจังหวัดเชียงใหม่ ท่านนายกพิชัย เลิศพงษ์อดิศรเนาะ เพราะว่าปีนี้เปิ้นก็จัดเหมือนเก่าเหมือนเดิมทีเดียวเนอะ ที่วัดพระธาตุ ที่วัดม่อนฤๅษี โดยปีนี้ก็ได้รับความเมตตาจากท่านเจ้าพระคุณสมเด็จพระมหาธีราจารย์นะ วัดเชตุพนวิมลมังคลาราม วัดโพธิ์ เปิ้นจะได้เมตตาเป๋นประธานโดยเนอะ ศรัทธา เปิ้นก็จะได้เมตตามาเป๋นประธานโดย แล้วก็อาจารย์พระครูสุเมธเนอะ เปิ้นก็บอกว่า ใผจะมาเปิดโฮงตานก็ได้ คุณนักคุณหลายนะ กาตุ๊เจ้านี่เป๋นจัดหลายนะ ศรัทธา เป๋นปันรูปนะ เพราะว่า 200 วัด วัดไหนมันจะมีอยู่ห้าตุนกันนะ ศรัทธา วัดไหนห้าตุน ห้าตุน รวมแล้วทุกๆ วัดก็จะเป๋นปันตุนเนอะ แล้วก็ศรัทธาจะไปหน่อยกว่าสาธุเจ้า มากันนักกันหลาย มาจ่อมบาตรเนอะ 5 บาท 10 บาท แป๊บเดียวก็ถึงวัดนะ มาวัดม่อนฤๅษีทีเดียว ได้ 200 วัด ศรัทธานะ ขอเจิญเนอะ มาเปิดโฮงตาน แล้วก็พร้อมกันนั้นก็ เมตตาธรรมอาจารย์พระครูเปิ้นก็บอกว่า ป้อก๊าแม่ขายก็เจิญเนอะ มาตั้งโคก๊าโคขาย บ่เก็บกาถามหยังสักอย่างแล้วว่านะ เปิ้นใจดี แล้วก็ใส่ชุดขาวมาด้วยเด้อ มาจองตีกันไว้ก่อน คุณจะมาสามป้อยหลวงอย่างหน่อยอยู่เนอะ กาสาธุเจ้าเป๋นปัน ศรัทธายังว่าเด้อดูนะ ใผจะมาเปิดโฮงตานก็เจิญได้ วันที่ 30 ตุลาเนอะ แล้วก็วันที่ 29 ตุลานี่เป๋นวัดของเปิ้นเนอะ วัดของม่อนฤๅษีนะ อันนี้เป๋นกฐินเงินล้านนะ ของลูกหลานพี่น้องบ้านเฮา เปิ้นถวายเงินเป๋นล้านปลาย เปิ้นจะแปลงเมรุเนอะ เปิ้นจะสร้างเมรุไว้กับตี้สุสานป่าช้ากันต่อไป 29 ก็เป๋นวัดม่อนฤๅษี 30 ก็โทรไป 200 วัดเนอะ อันนี้นะ เอางานต่อไป สลากย้อมพี่น้องเจ้ายองว่าก็แล้วไปละนะ 3 ตุลานี่ก็ตี้วัดฮอมบุญ คณะตี้สงฆ์ฮอมบุญนี่เปิ้นจะมีการเทศน์ธรรม ฟังท่านพระมหาสมชาติ ชาตปัญโญ เปิ้นจะไปเทศน์ธรรมในวันศีลนะ ตี้สำนักสงฆ์ฮอมบุญ งานต่อไป ศรัทธาญาติโยมตังหลาย ก็วันที่ 15 เนาะ 15 ตุลา พุกมื้อนี้ก็เปิ้นจะตานกฐิน ตานนั้น เปิ้นจะตานเสนาสนะต่างๆ เนาะ วัดเหล่ามณฑา อำเภอดอยหล่อเฮานี่นะ เปิ้นจะถวายตานกุฏิสองหลัง แล้วก็ห้องน้ำเป๋น 10 หลัง 10 ห้องพุ้นเนอะ ศรัทธาเนอะ วันที่ 15 นี่นะ 15 พุกมื้อเป๋นวันพฤหัสพอดีเนอะ เวลา 9 โมงครึ่งเป๋นต้นไป ก็ขอเจิญเนอะ ศรัทธา โดยท่านพระอาจารย์หลวง อาจารย์พระครูกัลยาณปราโมทย์นะ อาจารย์สมหวัง ท่านพระครูอภิวัฒนวิกรม แล้วก็ท่านพระธนัทธนา วรญาโณ หรือว่าท่านอาจารย์วันใหม่เนาะ ปะหลงทรงอินตาเปี้ยเขาเนอะ พี่น้องเหล่ามณฑาหลายนะ เปิ้นเป๋นกัน งานต่อไป ศรัทธาญาติโยมตังหลาย ก็ในวันที่ 5 พฤศจิกา วัดหนองเหง แล้วไปแล้วเหรอ ว่าแล้วเนาะ กินสลากแล้วไปแล้ว ธรรมสัญจรก็แล้วไปแล้ว แล้วก็วัดหนองเหงก็ 5 พฤศจิกานี่เปิ้นจะมีงานบุญใหญ่เนอะ ฉลองอายุวัฒนมงคลท่านพระครูวรธรรมานาถนะ ในครบอายุอยู่ 60 ปีพอดี ก็ไปรวมสืบชะตาด้วยเปิ้นเนอะ งานบุญใหญ่ เปิ้นตอดกฐินด้วยเอกอะนะ ตี้วัดหนองเหงเนอะ ศรัทธา วันนี้ก็เป๋นรายการของเปิ้น แต่ตุ๊ลุงมาแตน เปิ้นติดศาสนกิจนะ 24 ตุลาก็งานกฐินตี้วัดพระธาตุดอยหล่อเนอะ นะ วัดพระธาตุดอยหล่อ 24 ตุลานะ แล้วก็วันตี้ 5 พฤศจิกา ก็งานทำบุญตอดกฐินตี้วัดทุ่งโป่ง อำเภอเมืองปาน จังหวัดลำปางเนาะ ท่านมหาสมชาติ ชาตปัญโญนะ เปิ้นก็จะตอดกฐินวัดบ้านเกิดเปิ้น 22 กันยานี่ก็งานสลากภัตตาหารตี้วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซาง ไปร่วมกิ๋นร่วมตาน 22 กันยานี่ก็คือแรม 12 ค่ำเดือน 12 นะ ไปตานขันข้าวสำรับละ 50 บาทกู้ร้อย ถ้าว่ามีก๋วยสลากก็มีหั้นพร้อมหมดเนอะ ปู๋จาชุดละ 300 บาท ยอดต่างหากเนอะ นะ เอาแล้วก็งานต่อไป ศรัทธาญาติโยม ตุ๊ลุงก็เลงไม่ค่อยดีไปซ้ำ เจ้าเลงจะดี 18 กันยาก็ธรรมสัญจรเนอะ อันนี้ตี้ธรรมสัญจรตี้สำนักสงฆ์ฮ้อมบุญดอยสะเก็ดเนอะ หลวงพ่อมานิตฝากประกาศนะ 13 นาฬิกาเนอะ 18 กันยา แล้วก็ดูเหมือนฟังท่านมหาว่า 17 กันยานะ ก็งานทำบุญฉลองอายุวัฒนมงคล ในเมตตาบารมีธรรม หลวงปอพระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดง เจ้าอาวาสวัดหนองตองอะเนาะ 17 กันยากันเนาะ แล้วก็ขอเชิญร่วมทำบุญฉลองตราตั้งพระฐานานุกรม แล้วก็ฉลองกัตตั้งเจ้าอาวาสโตยนะฮะ วัดน้ำดิบเนอะ วัดน้ำดิบ อายุวัฒนมงคลของอาจารย์ท่านพระครูปลัด ท่านพระปลัดรัตตัญญู รัตนวโร ตุปีอามนะ วัดน้ำดิบ ตำบลน้ำดิบ อำเภอป่าซาง วันเสาร์ที่ 25 นะ กันยา เสาร์ที่ 25 กันยา เวลา 9 โมงครึ่ง ก็ไปสืบชะตาแสดงมุทิตาจิตนะ พลอยยินดีกับตุปีอามด้วยเนอะ ศรัทธา เอางานต่อไป ศรัทธาญาติโยมทั้งหลายนะ ในวันที่ 7 พฤศจิกาก็งานบุญทำบุญเททองหล่อพระพุทธรูปเจ้าวัดเหล่าป่าตาลเนอะ อำเภอแม่แจ่ม โดยเมตตาบารมีธรรมอาจารย์พระครูปลัดบดินทร์ ศีลสังวโร อาจารย์เบิ้มนะ วันที่ 7 พฤศจิกาเนอะ ก็ไปกินไปตานกัน วันที่ 16 ตุลาก็งานบุญกฐินนะ ที่วัดพระธาตุดอยน้อย สมทบทุนในการสร้างวิหารเนอะ 16 ตุลา แล้วก็ 11 ตุลาเหมือนกัน 11 ตุลานี่ออกพรรษาแล้ว 1 วันนะ เปิ้นจะมีการทำพิธีตักบาตรเทโวโรหณะ หลังจากห่างเหินไป 2-3 ปีนะ ปีนี้จัดนะ พระสงฆ์ 108 คนนะโยมเนอะ ตึงสองฝั่งปิง โดยเมตตาธรรมหลวงปอเจ้าคณะอำเภอดอยหล่อ ปิ้นตุ่นปิ้นประธานนะ 11 ตุลาก็ขอประกาศเชิญชวนพี่น้องศรัทธามาร่วมทำบุญตักบาตรข้าวสารอาหารแห้งกันเนอะ นะ เวลา 6 โมงเป็นต้นไป ณ เชิงบันไดนาค วัดพระธาตุดอยน้อยเนาะ งานต่อไป ศรัทธา 6 พฤศจิกาก็งานบุญกฐินที่วัดสันเมิงเนอะ ตำบลหนองหล่อง อำเภอเวียงหนองหล่อง ของอาจารย์พระครูนันทบุญญาเกศ สลีบุญเติม แล้วก็อาจารย์พระอาจารย์เน้นหลักปัญโยนันท์เนอะ ปอกำนันวิวัฒน์ปัญโยยอด แล้วก็ปอลามติบ ก็ 6 พฤศจิกานะ ที่วัดสันเหมืองนะ 6 พฤศจิกาเหมือนกันเนอะ ที่สำนักสงฆ์ฮ้อมบุญ เปิ้นก็จะมีการตอดกฐินเหมือนกันเนอะ ฮ้อมบุญ ฮ้อมบุญ แล้วก็ 6 พฤศจิกาก็มีงานบุญกฐินที่วัดดอยแดน ตำบลเหล่ายาวเนอะ ท่านเจ้าพระอธิการสุทัศน์ ธนัญชโยนะ เราถึงศรัทธาญาติโยมทั่วไปนะ ก็วัดดอยแดนนี่เปิ้นบูรณะปฏิสังขรณ์ตึงสลี บุญดอยสลีเมืองก็แปลงหมดอะนะ บูรณะปฏิสังขรณ์ โอ้ ปอหลวงศรีวังบังคมเนตรเขา คณะศรัทธาเปิ้นช่วยกันแต๊ ที่จริงเปิ้นนิมนต์ตุ๊ลุงด้วยนะ น่ะ วันที่ 6 นี่นะ แต่ตุ๊ลุงก็ไปติดที่อื่นเตี้ยนะ เสียดาย วันหน้าวันตากันเนอะ ปอหลวงเนอะ มีประธานปีนี้ก็ประธานกฐิน คุณอาภาพันธ์ แก้วอิ่มพร้อมคณะเนอะนะ แล้วก็วันที่ 6 พฤศจิกาก็งานบุญกฐินที่วัดพุทธศรีคีรี ตำบลบ้านแปะจอมตอง อาจารย์วรรณชัย ชยานันโท เปิ้นสร้างพระธาตุเนอะ ก็เวลาก็บ่ายโมง 39 นะ งานต่อไปศรัทธา อันนี้งานบุญฉลองอะนะ 23 24 พฤศจิกาก็ตังวัดหัวห้วย ตำบลหนองโยง อำเภอเวียงหนองหล่อง เปิ้นก็จะมีงานทำบุญตานกฐินในวันที่ 23 23 นั้นเปิ้นก็จะมีกิจกรรมหลายอย่างเนอะ มีสวดมนต์ตัน สวดเบิก มีบวงสรวงต่างๆ โดยกวนข้าวติ๊บ 24 นั้นก็ ตุนเจ้ามาก็ไขต๋าพระเจ้าเบิกเนตรกั๋นตานวิหารกั๋นต่อไป เมื่อคืนได้ยินข่าวว่าจะมีแผวย้อนยุค มีแผวมวยบ่นะ ก็ไปม่วนไปงานกั๋นเนอะนะ ศรัทธาญาติโยมตังหลาย แล้วก็อันนี้งานกฐิน งานกฐินเนอะ วันตี้ 12 เนอะ 12 ตุลาก็ไปปะกั๋นตี้วัดเหล่ามณฑา เปิ้นจะมีก๋านตอดกฐินโดยวางศิลาฤกษ์ศาลาอเนกประสงค์ ศาลาก๋านประเรียนโดยเนอะ 12 ตุลานะ ดังตี้ตุ๊ลุงเปิดแผ่นสปอตไปเนอะ ก็จะมีก๋านถ่ายทอดเสียงโดยทีมงานของวัดฝายหินตุ๊ปี้หนุ่มเขาด้วยนะ จากหั้นตอนบ่ายตอนแลงก็จะย้ายเคิงไปปุ้น วัดสันตอทุ่งเศรษฐี 13 ตุลาเนอะ งานบุญกฐินพร้อมกับถวายตานศาลาก๋านประเรียนหลังใหญ่นะ เปิ้นจะมีแผวสวดเบิก มีแผวสวดมนต์ตันนะ ไขต๋าพระเจ้าเบิกเนตรกั๋นนะ 13 ตุลาก็ปากั๋นไปตี้วัดสันตอทุ่งเศรษฐีนะ เวียงป่าเป้า 14 ตุลาก็งานบุญกฐินตี้วัดสันกาวาน ตำบลแม่ก๊านะ อำเภอสันป่าตอง พร้อมกับวางศิลาฤกษ์สร้างพระธาตุเจดีย์โดย แล้วก็วันตี้ 15 ตุลาก็งานบุญกฐินตี้วัดสันตึง ตำบลข่วงเปา จอมตอง พร้อมกับเปิ้นจะมีก๋านวางศิลาฤกษ์สร้างพระธาตุเจดีย์โดยเนอะ 16 ตุลาก็งานบุญกฐินตี้วัดสบแจ๋มฝั่งซ้าย ตำบลบ้านแปะ จอมตอง พร้อมกับวางศิลาฤกษ์พระธาตุเจดีย์โดยเนอะ 16 ตุลา 17 พฤศจิกาก็งานบุญกฐินเหมือนกั๋น ตี้วัดบ้านโป่ง ตำบลหางดง อำเภอฮอดเนอะ วางศิลาฤกษ์พระธาตุเจดีย์โดย แล้วก็วันตี้ 24 กันยาก็งานทำบุญสังฆทานประจำปีเดือน 12 ณ วัดปากทางเจริญเนอะ ตานพัดลุมโดย ปีนี้ก็ไปกิ๋นไปตานกับท่านพระครูเนอะ แล้วก็วันตี้ 20 ตุลาก็หมอนัดตุ๊ลุงเหาะไปเกี่ยวกับยี่น่ะ สุมาเด้อ โอ้ย แม่หลวงใค่รับนะ หมอนัดไปอู้อยู่ตุ๊ แล้วก็ 10 ตุลานี่แล้วไปเนาะ วันตี้ 18 ตุลา 18 กันยาเนี่ยกะเนาะ พุกมื้อเนี่ยกะ เดือนเนี่ยก็งานโครงการธรรมสัญจรตี้วัดโบสถ์น้ำดิบ ท่านพระครูปลัดทนง ชยาพลโนเนาะ ท่านพระครูสถิตสารคุณ เจ้าคณะตำบล เปิ้นจะมีก๋านฟังเทศน์ฟังธรรมโดยอาราธนาท่านพระครูใบฎีกาสมศักดิ์ ปิยวรรณโนเนอะ ไปฟังเทศน์ฟังธรรมเมื่อค่ำยามคืนตี้วัดโบสถ์น้ำดิบเนอะ แล้วก็ตี้วัดสันกาวานก็ 18 เหมือนกั๋นน่ะเนาะ 18 เหมือนกั๋นเนอะ คณะสงฆ์ตำบลแม่ก๊า ไปฟังเทศน์ธรรมสัญจร อาจารย์พระครูอภิวัฒนวิกรม เปิ้นจะไปแสดงธรรม พร้อมกั๋นนั้นก็ตี้วัดจำลองโดยเนาะ แม่วางนะฮะ เปิ้นก็จะมีโครงการธรรมสัญจร อาจารย์พระครูอภิวัฒนวิกรม เปิ้นจะไปเทศน์ไปเทศนาธรรมกั๋นโตยเนาะ ลืมปืดมือถือ ตักตังหลายมันแต้นในกาลเวลาเหลือหน่อยแต่ ก็เดี๋ยวก็ศรัทธาญาติโยมตังหลาย วันนี้วันติ๊ดนะ ต่อจากตุ๊ลุงนี่ก็จะเป๋นอาจารย์วรรณชัย ชยานันโท อันท่านพระครูก่อนเนาะ วันติ๊ด ต๋ามปกตินี่ ท่านพระครูเปิ้นจะออก 4 โมงถึง 6 โมงนะ แต่อันนี้ตุ๊ลุงท่านอาจารย์พระครูได้รับอนุญาต ฉันทานุญาตจากอาจารย์พระครูอภิวัฒนวิกรม เข้าต๋ามปกติ ก็เดี๋ยวก็จบตุ๊ลุงก็ฟังพระครูอภิวัฒนวิกรมต่อ แล้วก็อาจารย์วรรณชัยก็เปิ้นจะมา 6 โมงถึง 7 โมงกั๋นเนาะ เมื่อคืนเปิ้นก็ฟังเนอะ คณะครูบาอาจารย์สามรูปสามต๋นสามองค์เนาะ สนทนาธรรม ในรายการสนทนาธรรม อู้จ๋าภาษาธรรม พระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบนะ วัดหนองผาขาว พระครูกัลยาณปราโมทย์นะ อาจารย์สมหวังจากวัดม่อนห้วยแก้ว แล้วก็ท่านพระอาจารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี สามก้อสามตุ๊นนี่เปิ้นมาต่างจากตี้อื่นนะ ป่าซาง อำเภอป่าซาง อำเภอดอยหล่อ อำเภอจอมทอง มาคนละทิศคนละทาง มาโซะกั๋นเนอะ โอ้โต ฟังเปิ้นโมน ฟังเปิ้นโมนกั๋นดีเนาะ ศรัทธาญาติโยมตังหลาย วันเสาร์วันอาทิตย์ก็ โอ้ ถ้าได้ฟังเติมขึ้นแล้วเนี่ย ตุ๊ลุงหลับไปอะ หลับไปอะ หลับละท่านมหา ท่านพระครูปริยัติรัตนโชติ โอ้ สายเข้า เปิ้น โอ้ อันนี้เป๋นอันนี่กะ เป๋นอันข้อความ ตุ๊ลุงก่ำลังเปิดมือถือนะ ก็มีศรัทธาตี้เปิ้นตักเข้ามา ก็กลุ่มเทพารักษ์ก็ดี วัดเหล่ามณฑาก็ดี ตังปี้อ้ายบรรจงก็ดี แม่จันล้นใส แล้วก็มีปี้หนานผล บ้านสวนดอยหล่อ โดยนิกรชายน้อย เจรพีพันธ์นะฮะ เครือโย แล้วก็นวลนิชชาวชาติ พระหลวงมงคล มูลชีพหนองเงือก แล้วก็มีคุณแม่สิรินทิพย์ บุญเลิศ แม่หลวงสุนี กองบุญ โดยนะ แม่หลวงสุนีนี่เปิ้นอยู่ปุ้นป่าห่าเนาะ แม่เดือนเพ็ญ ทิมหว่าง เจ้าอธิการวิชา สุจินโน นะ วัดป่าตาดนะ แล้วสักกำ พี่ยานเนอะ เจริญปอน ฟังอยู่เด้อ เจริญปอน ยินดีเนอะ แม่หยัง แม่ดวงดีเจ้า นะกะ ตุ๊ลุงอ่านแล้วครับ แม่ดวงดี น้ำลัดเนาะ ยินดีเนอะแม่เนอะ น้ำลัด จอมทอง ฟังแต่มัน 3 โมงมาแล้วเจ้า ดีเลยครับ ฟัง เดี๋ยวก็ฟังต่อแถมเด้อ ท่านพระครู เปิ้นจะต่อจากตุ๊ลุงเนี่ยกะ นะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้ตางใด อ๋อ แม่ศรีอะเจ้า อ๋อ แม่ศรีปันอยู่ เจ้า โอ้ ธรรมะวันนี้เข้าใจดีม่วนนี่นะตุ๊ลุงนะ ดีกะ ดีกะ ต้นผึ้งสารภีเนาะ ตุ๊ลุง จะเข้าไปหานะเจ้า วันเสาร์เนี่ยเจ้า ได้กะมาเติม พี่ยังยินดีต้อนรับ ตุ๊ลุงไม่ได้ไปไหนอะเนอะ เจ้า ตุ๊ลุงแล้วไปไหนอะเจ้า อยู่เนี่ย อยู่วัด เจริญ ไปหลายวัดอยู่นะเจ้าเนอะ สาธุ สาธุ แม่ศรีปันโย เจ้า ต้นผึ้งสารภี เจริญปอน แม่หยัง แม่หยัง แม่บัวพัด แม่บัวพัดเนาะ กุหลาบ ครับ ฟังตุ๊ลุง อัน ฟังตุ๊ลุงก็ตลกอยู่ ว่าเพิ่งหมอนัดปุ้นนี่แหละ ว่าปุ๊กก็ไปขลับไหน จะฟังอยู่ด้วยเจ้า แล้วตุ๊ลุงฟังธรรมก็ม่วนดี แต่ละนิด ธรรมสองผูกเนอะ ธรรมสองผูก ก็เลยประกาศไปหาอันแม่บัวลัน แม่บัวลันจำปาอิ่มเนอะ บวกก้าง สันกำแพง ตุ๊ลุงมอบหมายสตังค์ ปัจจัยหื้อเปิ้นแล้วเนอะ เปิ้นอ่านว่านั่นแน่ เปิ้นอ่าน 6 โมงแม่ได้ยินแหละเนาะ ครับ มอบหมายสตังค์เปิ้นแล้ว แล้วก็ปออาทิตย์ แม่สุม อนุวงศ์ด้วยเนอะ บวกก้าง สันกำแพง ยินดีแม่บัวพัดเนอะ เจ้า ครับ สาธุ เปิ้นฮอม เปิ้นฝากฮอมมาพระครูอภิวัฒนวิกรม ซองตุ๊ลุงว่าหื้อเปิ้นละ เปิ้นประกาศไปแล้วเนอะ แม่บัวลันจำปาอิ่ม เจริญปอน กราบนมัสการวันแลงเด้อครับ หลวงพ่อ โอ้ มาละ มาละ ใจดีแต่ว่านี่ ก็อิดหน่อยแล้วสิ ฟังอยู่ตลอดอะนะ อ๋อ ดีครับ ดีครับ วันนี้อู้ถึงได้แม่ว่าแต่ที่ธรรมะ ธรรมะบรรยายนะ สุดยอดเลย สนิมหัวใจ ขี้เหล็กหัวอันเนี่ยเหรอ ขี้เหล็กหัวใจนะ ขี้เหล็ก โทษ โทษ เปิดเอิ้นมาอย่างอัน ตุ๊ลุงฟังวิทยุก็ไม่ได้ เขากำลังออกมาเปิดอันไปที่สถานี มาแตนเปิ้น มาแตนเปิ้น บ่เป็นหยัง ก็เปิดลุงมา เขาใจดี ใจดี กำนี้นี่นะ ลุงแจ้งข่าวดีเนอะ ตื่นเต้นขนาดอะ ครับ ได้เป็นวัดแล้วเนอะ ได้เป็นวัดแล้วเนอะ จังได้ว่า โอ้ วัดหอมบุญเนอะ ดีละ ดี ดีใจด้วย ดีใจ ทางการเปิ้นเซ็นหื้อละ ถ้าเวลาเอาไปทำการดีการตอกการเนี่ย ว่าวัดหอมบุญ โอ้ ดีละ ดีละ เก้า ตำบลแม่โป่ง อำเภอดอยสะเก็ดนี่นะ ผมพอได้เป็นพระครูกับนี่กะ โอ้ บ่เป็นนะ เป็นตุ๊เจ้าเลี้ยงตุ๊ลุงนั่นน่ะ ตุ๊ปู่ตุ๊ปอนะ ม่วนเลย แล้วก็ฝากกำอู้กำจ๋าที่แม่เขาฟังอยู่หลวงใต้ แต่ว่าเปิ้นมาทำบุญวันเกิดนี่ แม่อุ้ยจันเพ็ญ มหายศ กับลูกกับหลาน เปิ้นทำบุญวันเกิด พร้อมกับหลานไว้ไปหน้าเพิ่น 12 ปี ครับ เปิ้นฟังตุ๊ลุงร้องเนอะ ตุ๊ลุงนี่ฟังวัดของอันครูบาศรีมือนั่นน่ะ หลวงใต้น่ะ เปิ้นอู้ย้องน่ะ ผมก็ฟังหมดนี่กะ แล้วก็ฝากไปตังป้อหนานสมบูรณ์นี่กะ ป้อหนานสมบูรณ์นี่แหละ วัด ที่อันป่าแดดอะ วัดป่าแดดของพระครูพิชิตศิลาภรณ์ เปิ้นฟังเฮาอยู่เนอะ เดี๋ยวนี้นะ อ๋อ ดีแล้ว ดีแล้ว ป้อหนานบุญมาไอ้อะจ้ะ ได้แม่นจากชดเทเวศอีก เอาขอบคุณแม่จ๋าเนอะ ขออนุโมทนาบุญที่กล่าวที่อู้ประกาศงานบุญเนอะ สาธุ ถึงวันนะกะ ประกาศถึงวันเนาะ ถ้าตกหลุนไม่พอนะ วันนี้ใครกินเวลาเปิดสายหน่อย เจริญปอน ครับ นมัสการตุ๊ลุง ปอหลวงอนันต์ ปอนานอนันต์ได้ ครับ โอ้ ขอทาดีตุ๊ลุง คนเฮาเนี่ยถ้าละความโลภ กดความโลภสบายได้แต่เนาะ แต่ปอนานอนันต์จากเวียงสาหนานเนาะ ครับผม ขอเป็นกำลังใจตุ๊ลุงเด้อ ขอบคุณปอนานหนักๆ เด้อ โอ้ พี่น้องบ้านไกล มันยาวๆ เนี่ยตุ๊ลุงเด้อ โอ้ สาธุ สาธุ เป็นลมโพธิ์ลมไส้แก่ญาติโยมทั้งหลาย โอ้ ดีละ ครับ ยินดีอ๋อ สาธุ สาธุ วันนั้นน่ะ นี่เสียงเหมือนปอหลวงวินน่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า อ๋อ ชัยปราการมาแล้ว เจ้า ฝนตกขนาดตุ๊ลุง โอ้ นักอะ ที่ตุ๊ลุงก็ตกอยู่อะ โอ้ หยุด ตี 3 นี่ซ้ำหนัก เจ้า ฟังตุ๊ลุงอยู่นะเจ้า โอ้ ขอบคุณหลายๆ เนอะ เจ้า เจ้า ไหว้สาเจ้า ชัยปราการมาละนะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สายพินเนาะ มาแล้ว ฟังอยู่เนอะ ให้กำลังใจตุ๊ลุงเนอะเจ้าเนอะ ฝนตกขึ้นหูนะเจ้านะ อันนั้นก็ตกอ่ะ เสียงดังฟังชัดดีเจ้า กัลยา เจ้า กราบไหว้สาเจ้าตุ๊ลุงเจ้า โอ้ ดีแล้ว ดีแล้ว ก็คือว่าเปิ้นตุ๊ลุงใครหนีบเวลาไปหน่อย เสียดายซอ จังซอมาจะดี เจริญปอน เจ้าตุ๊ลุง แม่จัน เจ้า แม่จัน เจ้า ป่างิ้วเนาะ ฝนตกอ่ะตุ๊ลุง ฝนตกเขา ตอนนี้ตกอ่ะ เดี๋ยวนี้อ่อยอยู่นะ เจ้า นี่ก็ตกอยู่ เจ้า มันตก ตก เดี๋ยวตุ๊ลุง อันนี้มาแทนท่านวรธรรมนาถนะ แม่นอ่ะ แม่นอ่ะ เจ้า เจ้า แต่เปิ้น เปิดโทรศัพท์ โอ้ วันนี้ตุ๊ลุงมาแทน มาแทนเปิ้น ก็ เปิ้น เจ้า เปิ้นฟังอยู่ แม่ก็ฟังอยู่ ฟังท่านเปิ้นอยู่ แล้วก็เดี๋ยวก็ได้โทรอีกอะ ดีละ ดีละ เจ้า ขอบคุณแม่จันหลายๆ เนอะ เจ้า เจ้า สาธุ ฟังตุ๊ลุง ไป เจ้า ไหว้สาเจ้า ไปกาดอยู่ก้า เจริญปอน นมัสการครับ ยายพร ยายพร ร้องวัวแดง อันนี้ เอาดีเห็นเด้อ หลับเฝ้ากันก้า หลับอ่ะ โอ้ หลับไปเชื่อค่ะ ฝนตก ตกอ่ะ ว่าฝนตกเนี่ย ตกอ่ะ อันนี้ตกแต่เดิมคืนมาละ ตกซุยๆ หนักเป็นเตอ หนักเป็นกำ ตกนั่นก็ไหว ดีแล้วครับ แล้วก็ยังหัดรถมาไม่ได้เลยมันโดน เดี๋ยวนี้เอิ้นละ นี่ก็เอิ้นพอละเนาะ ย่างพองก็ดีอะ มันอีดูเปิ้นน้ำมันท่วม ยินดียายพรเนอะ นะ นะ ว่าตก สาธุ สาธุ ยายพร ร้องวัวแดง สันกำแพง เชียงใหม่ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันนะนะ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรม ในไหว้พระตุ๊ลุงเด้อเจ้า แม่สุข แก้ว แก้ว ศิลาพร สิเตี้ย บ้านโฮ่งละปูนเด้อ เดี๋ยว ฟังตุ๊ ลุงอยู่เด้อ เจ้า ฟังตุ๊ลุงอยู่เด้อ ขอบคุณ ฝนตก 2 วันทัดกันนะเนี่ย มันยังบ่หยุดเจ้า น้ำแม่ลี่ก็นอง เอ้า ขอบคุณแม่เนอะ เจ้า กราบไหว้สานะตุ๊ลุง สาธุ ฟังนี่ สาธุ บ่หากันโหนนี่แหละ เนาะ หม้อ หม้อ บ้านหม้อ ข้าเจ้าโดง ข้าจงดาว ปะโต้น้ำแม่ลี่นอง เจริญปอน กราบนมัสการเจ้า อ๋อ แท็กกันมาละ อันนี้แม่สุแก้ว ศรีลา ศรีโพธาราม เจ้า เจ้าศรีลาพรในศรีโพธารามเนาะ เจ้า ดีแล้ว ชัดเจนเลยเนาะแม่เนาะ เจ้า โอ้ บุญรักษา ฟังเอี้ยนนะเจ้า เดี๋ยวนี้ก็เอิ้นแล้ว เจ้า ฝนตกแน่บ่ นั่นกะ ตกดีแต๊ เจ้า วันนี้นี่จะได้โคโฮะเนอะ นะ โคโฮะว่านะกะ อุ่นเขายิน 0 8 ฮะ 2 นั่น 8 8 960 จันหม้อลิกอะ เจริญปอน ทางราชเจ้าตุ๊ลุงฟังอยู่เนอะ วันอาทิตย์ได้ฟังอยู่ แม่สายทอง ฟังคนโทรก็ม่วนไงจ้ะ ห้วยการมาละ เจ้า กำลังใจตุ๊ลุงเนอะ ชัดเจนดีครับ โอ้ 17.5 นี่นะ เจ้า ขอบคุณเนอะ เจ้า สาธุ แดนดินถิ่นล้านนานี่บ่ดังเฮ้ย แดนดินนี่เปิ้นถ่ายทอดซะแล้วอะ เจริญปอน เจ้า สาธุเจ้า แม่น้อม ตาเจ้า ตังใดก็บ่ได้ไป ฝนตก แต่ เหมือนกั๋นหมดอะ มันตกอะ โถ กั๋นหมดอะแม่ อยู่หื้อนั่นกะ อยู่หื้อนั่นน่ะ ตังลุ่มก็น้ำท่วมดอย ถ้าได้ย้ายไปอยู่พวก กะนี่แม่เขา พวกดอยหลังถ้ำพวกอะ เจ้า ขอบคุณแม่น้อมเน่อ สาธุ มีหยังกิ๋นก็จี่ข้าวอันเน่อ จี่ข้าวอันลงเน่อ เจริญปอน ติดแล้ว หลวงพ่อกฤษเนาะ ใช่แล้ว โอ้ หลายสาย โทรอยู่แล้ว ไม่ติดอะ หลวงพ่อกฤษ ปางโม่ ใช้หมดเวลา นะครับ เนี่ย มีอยู่ มีอยู่ ยังเหลือ 4-5 นาทีมั้ง วันนี้ไปบิณฑบาตไหม อุ่นข้าวเย็นก่อนนะ อุ่นข้าวผอดก่อน ไม่ได้ไปครับ ฝนตกเนี่ย แม่นน่ะ แม่นน่ะ วันนี้อุ่นข้าวผอด ฝนตกเสีย แดด ไม่ค่อยมากอะ ดีแล้ว ดีแล้ว ขอบคุณหลวงพ่อกฤษเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ จากลำปาง แม่น้อยอุดุดีเจ้า บ้านไร่นาน้อยเจ้า อ๋อ แม่น้อยอุดุดี ฟังบุญญวัฒน์นะเจ้า บุญญวัฒน์ก็ดังดีเนาะ เจ้า ดังชัดเจนดีเจ้า ดีอะ ดี ขอบคุณแม่หลายๆ เน่อ เจ้า ไหว้สาเจ้า ตุ๊ลุง สาธุ สาธุ น้ำสายหนึ่งสุดท้าย แล้ว เจริญสุดท้าย อ้าว แม่จันสม นมัสก๋านเจ้าตุ๊ลุง โอ้ มาแล้ว แม่จันสม เดี๋ยวมาติดอันสุดท้ายอะก่ะ อันสุดท้าย วันนี้เป๋นวันแฮมค่ำเนาะ งานแม่อายหลวงก็มีงานลอยพระพุทธเจ้าก่ะ ประกาศเลย ก็ประกาศคือเก่า เนี่ย เปิ้นบางคนก็บ่ฮู้เนาะ เปิ้นอำเภอสามอำเภอนะ อำเภอไชยปราการ อำเภอฝาง อำเภอแม่อายอะ ตุ๊เจ้าเปิ้นจะมาหมดเจ้า โอ้ เป๋นงานใหญ่ตี้สุด งานคนไต เปิ้นลอยพระอุปคุตเนาะ เจ้า เปิ้นลอยอุปคุต ลอยวันนี้แฮมค่ำกู้ปี๋เจ้า วันนั้นก็ได้ยินหลวงพ่อประกาศกำ หลวงพ่อสุจิตานุรักษ์ เจ้า งานบุญใหญ่เนาะ ซ้อมนี่ก้า บุญอย่างเดียวนะ เจ้า โอ้ ปี้น้องไตกินตานแต๊ ขอบคุณแม่จันสมเน่อ โอ้ เอาแล้ว ศรัทธา เจ้า ขอบคุณแม่จันสมมาปิดท้าย ขอโต้ษตวยเน่อ ตี้เปิ้นโทรเข้ามาตุ๊ลุงบ่ได้ฮับสาย เพราะว่าจบเวลาตุ๊ลุงปอดีเนาะ ได้อยู่ 16 สายเนาะ แม่ดวงดี น้ำลัด แม่ศรี ปัญโญ ต้นผึ้ง สารภี แม่บัวผัด กุหลัน ต้นส้าน ฝาง หลวงพ่อมานิต ถาวโร ยินดีตวยเน่อ เปิ้นจะได้เป๋นวัดแล้ว ป้อหนานอนันต์ เวียงสา จังหวัดน่าน แม่สวรักษ์นะ แม่ทะลบ ปูน ไชยปราการ แม่สายพิณ กัลยา พูกมาซอทำไมเน่อ แม่จัน ป่างิ้ว ยายพร ร้องวัวแดง แม่สุแก้ว ศรีลาภรณ์ นี่อยู่ปู๊น ศรีเตี้ยปู๊นนะ แม่สุแก้ว ศรีโพธาราม อันนี้อยู่อันปู๊น สารภี แม่สายทอง ห้วยกาน แม่น้อม ต้าจ๊าง หลวงพ่อกฤษ ปางโมกข์ เชียงดาว แม่น้อย อุดุดี จากบ้านไร่นาน้อยนะ ลำปาง แล้วก็สุดท้าย แม่จันสม หลังกาดแม่สาวเน่อ ได้อยู่ 16 สายก็ปอดีอะเนาะ ตุ๊ลุงก็มาบริหารเวลาก็ปอสมควรเวลาเนาะ ตุ๊ลุงอู้ผิดอู้พลาดจาใดก็ขอสุมาอภัยกับเจ้าปี้นายน้องศรัทธานาบุญตวยเน่อ ป้อน้อยป้อหนาน ป้อจ๋ารย์ล่ามวัดนักปราชญ์บัณฑิตตังหลาย บางทีก็สะหลำป๊างปาดไป ฮู้เต้าบ่เถิงก๋ารณ์ ได้อู้ออกปากไปก็ขอสุมามา ณ โอกาสตี้นี่ตวยเนาะ แล้วก็ขอบคุณตี้ศรัทธาตี้เปิ้นโทรกั๋นเข้ามา ขอบคุณสถานีทุกคลื่นตวยเนาะ เอาละ นำรายการจากลาศรัทธาไปก่อน จะไปหมุนคลื่นไปไหน ฟังท่านพระครูต่อเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง